ހުށަހަޅާ ގަރާރު. ރިޔާސަތުން އަންގާ އެންގުމަށް ރައްޔިތުން މަޖިލީހަށް މިނިސްޓްރީ އޮފް ޑިފެންސުން އަޅުގަނޑުމެންނަށް ސިޓީއެއް ލިބިފަ އެބަވޭ. ރައްޔިތުން މަޖިލީހުގެ އިދާރާގެ ސެކިއުރިޓީ އެސެސްމަންޓް މޯލްޑިވްސް ނޭޝަނަލް ޑިފެންސް ފޯސް، އެމްއެންޑީއެފްގެ ފަރާތުން ހަދާފަ. އެ އެސެސްމަންޓްގެ ސެކިއުރިޓީ ގޮތުން ރަނގަޅު ކުރަންޖެހޭ ކަމަށް އެމްއެންޑީއެފުން ފާހަގަކުރެވިފައިވާ ކަންކަންގެ ތަފްސީލް ރައްޔިތުން މަޖިލީހަށް ފޮނުވާފަ އެބަވޭ. ދެން އަދި ރައްޔިތުން މަޖިލީހުން ކުރުމަށް އެބޭފުޅުން ހުށަހަޅުއްވާ ކަންކަމެއް އެބަވޭ. މި އެސެސްމަންޓް ދިރާސާ ކޮށް، ރައްޔިތުން މަޖިލީހުން ގެންނަންޖެހޭ ބަދަލުތައް ގެނައުމަށް އަދި އިތުރަށް އަޅުގަނޑުމެން އެމްއެންޑީއެފާ މަޝްވަރާ ކުރަންޖެހޭ ކަމެއް ވެއްޖެއްޔާ މަޝްވަރާ ކުރުމަށްޓަކާ އަޅުގަނޑު އާންމު ކޮމިޓީއަށް މި ސިޓީ ފޮނުވި ވާހަކަ ދަންނަވަން. އަޅުގަނޑު އާންމު ކޮމިޓީން ސިޓީ ދިރާސާ ކުރުމަށްފަހު، އަލުން އަނބުރާ ރައްޔިތުން މަޖިލީހުގެ އިދާރާއަށް އަދި ރައްޔިތުން މަޖިލީހުގެ ރައީސަށް ވެސް އަޅުގަނޑު ވެސް ހަދަންވީ ގޮތެއް، ކުރިއަށް ގެންދަންވީ ގޮތެއް އަންގާނެ. މިއަދު އެޖެންޑާގައިވާ ކަންކަމަށް ދިޔުމުގެ ކުރިން އަޅުގަނޑުމެންނަށް ކުއްލި މައްސަލައެއް ލިބިފަ އެބަވޭ. ހުޅުމާލޭ ޖަލުގަ ހުކުން ތަންފީޒު ކުރަމުން ދިޔަ ގައިދީއަކު ކުއްލި ގޮތަކަށް ނިޔާވި މައްސަލާގަ ކަމާބެހޭ ފަރާތްތަކުން އިހުމާލުވެފައިވާ ކަމަށް އާއިލާއިން ކުރާ ތުހުމަތު ތަހުގީގު ކޮށްދިނުމަށް ސަރުކާރަށް ގޮވާލާ ހުށަހަޅާ ކުއްލި މައްސަލަ. ކުއްލި މައްސަލަ ހުށަހަޅުއްވާފަ ވަނީ މަޑުއްވަރި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އާދަމް ޝަރީފް. އިއްޒަތްތެރި މެމްބަރު ހުށަހަޅުއްވާ ދެއްވާ. އިއްޒަތްތެރި ރައީސް، ހުޅުމާލޭ ޖަލުގަ ހުކުމް ތަންފީޒު ކުރަމުން ދިޔަ ގައިދީއަކު ކުއްލި ގޮތަކަށް ނިޔާވި މައްސަލާގަ ކަމާބެހޭ ފަރާތްތަކުން އިހުމާލުވެފައިވާ ކަމަށް އާއިލާއިން ކުރާ ތުހުމަތު ތަހުގީގު ކޮށްދިނުމަށް ސަރުކާރަށް ގޮވާލާ ހުށަހަޅާ ކުއްލި މައްސަލަ. ހުޅުމާލޭ ޖަލުގަ 3 އަހަރުގެ ޖަލު ހުކުމެއް ތަންފީޒު ކުރަމުން ދިޔަ ގާފުދާލު ވާދޫ ޖަނަވަރީގޭ އުމުރުން 40 އަހަރުގެ މުހައްމަދު އަސްލަމް ރޭ ކުއްލި ގޮތަކަށް ނިޔާވެފަ ވާއިރު، މުހައްމަދު އަސްލަމްގެ މަރުގެ މައްސަލަ އާއިލާއަށް ނާންގާ ސިއްރުކުރުމަށް މަސައްކަތްކޮށްފައިވާ ކަމަށް އާއިލާއިން ބުނަމުން ދާތީއާ، ހުޅުމާލޭ ޖަލުގަ އޭނާ ހުއްޓާ ބަލިވެގެން ހުޅުމާލޭ ހޮސްޕިޓަލަށް ގެންދިޔައިރު، ހަވީރު 5 ޖަހާކާއިރު ގެންދެވިފައިވާ ކަމަށާ، ނަމަވެސް އާއިލާއަށް މިކަމުގެ މައުލޫމާތު ލިބިފައިވަނީ މުހައްމަދު އަސްލަމް ނިޔާވެއްޖެކަމަށް ބުނެ އެހެން ފަރާތަކުން ގުޅާފަ ދިން މައުލޫމާތަކުން އިރުއޮއްސި 7 ޖެހިފަހުން ކަމަށާ، މި މައުލޫމާތު ލިބިގެން އާއިލާގެ ފަރާތުން ހުޅުމާލޭ ހޮސްޕިޓަލަށް ގޮސް، އެތަނުގަ ތިބި ކަރެކްޝަންސްގެ އޮފިސަރުންނާ ސުވާލު ކުރުމުން އަސްލަމަށް ފަރުވާ ދެމުންދާ ކަމަށް ބުނެފައިވާ ކަމަށާ، އޭގެ ފަހުން އެތައް އިރެއް ވީއިރުވެސް އެއްވެސް މައުލޫމާތެއް ނުލިބިގެން ގަދަކަމުން ހޮސްޕިޓަލުގަ މުހައްމަދު އަސްލަމް ބާއްވާފައި ކޮޓަރިއަށް އާއިލާގެ ފަރާތުން ވަންއިރު އޭނާ މަރުވެފަ އެތައް އިރެއް ވެފައިވާ ކަމަށް އާއިލާއަށް އެނގިފައިވާ ކަމަށާ، ގައިދީއަކަށް ސިއްހީ ކުއްލި މައްސަލައެއް ކުރިމަތިވެއްޖެނަމަ ގުޅަންޖެހޭ އިމަޖެންސީ ނަންބަރެއް މޯލްޑިވްސް ކަރެކްޝަނަލް ސަރވިސްއަށް ހިއްސާކުރެވިފައިވާއިރު މިފަދަ ހާދިސާއެއް ހިނގާ އިންސާނެއްގެ ފުރާނަ ނެތިގެން ދިޔައިރު އެފަރާތަށް ވެސް އަންގާފަ ނުވާތީއާ، މޯލްޑިވްސް ކަރެކްޝަނަލް ސަރވިސްގެ މިފަދަ ކަންކަމުގަ އަމަލުކުރަންޖެހޭ އުސޫލުތަކާ ޚިލާފަށް ކަންކަން ކޮށްފަ ވާތީ، މުހައްމަދު އަސްލަމް ނިޔާވި މައްސަލާގެ މިނިވަން ތަހުގީގެއް ހިންގުވާ ދެއްވާ، މިކަމުގަ އިހުމާލުވެފަ ފަރާތްތަކަށް ފިޔަވަޅު އަޅުއްވާ ދެއްވުމަށް ސަރުކާރުގެ ކަމާބެހޭ ފަރާތްތަކަށް ގޮވާލާ، ރައްޔިތުން މަޖިލީހުގެ ގަވާއިދުގެ 170 ވަނަ މާއްދާގެ ދަށުން މި ކުއްލި މައްސަލަ ހުށަހަޅަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އަލްމަރްޙޫމަށް ސުވަރުގޭގެ ދާއިމީ ނިޢުމަތް ދެއްވުމަށް އެދި ދުޢާ ކުރަން. އަދި މުހައްމަދު އަސްލަމްގެ މަންމަ ސައުދިއްޔާ، ރައްޔިތުން މަޖިލީހުގެ މުވައްޒަފެއް ސައުދިއްޔާއަށާއި އާއިލާއަށް ރައްޔިތުން މަޖިލީހުގެ ހުރިހާ މެމްބަރުންނާއި އަދި މުވައްޒަފުންގެ ނަމުގަ އަޅުގަނޑު ތައުޒިޔާ ދަންނަވަން. މި ކުއްލި މައްސަލަ ބަހުސްކުރުމާ މެދު ގޮތެއް ނިންމަވާނީ އިއްޒަތްތެރި މެމްބަރުންގެ ވޯޓަކުން. އިދާރީ މޭޒުން ކުއްލި މައްސަލަ ބަލައިގަތުމާ ބެހޭގޮތުން ވޯޓެއް އެހުމަށް ރަނގަބީލު ޖައްސާލެއްވޭތޯ. އިއްޒަތްތެރި މެމްބަރުން ކާޑްކޮޅުތައް ޗެކްކޮށްލެއްވުން އެދެން. ރައްޔިތުން މަޖިލީހުގެ ގަވާއިދުގެ 170 ވަނަ މާއްދާގެ ދަށުން މަޑުއްވަރި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އާދަމް ޝަރީފް ހުށަހަޅުއްވާފައިވާ ކުއްލި މައްސަލަ މަޖިލީހުގަ ބަހުސްކުރުމާ މެދު އިއްޒަތްތެރި މެމްބަރުން ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން. ހާޒިރުވެ ތިއްބެވި މެމްބަރުންގެ އަދަދު 28، ފެންނަ ކަމަށް ވޯޓް ދެއްވި މެމްބަރުންގެ އަދަދު 24، ނުފެންނަ ކަމަށް ވޯޓް ދެއްވި މެމްބަރަކު ނެތް. ވަކި ގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓް ދެއްވި މެމްބަރަކު ނެތް. ވޯޓުގަ ބައިވެރިވި މެމްބަރުންގެ އަދަދު 24، ފާސްވުމަށް ބޭނުންވާ އަދަދު 13. ފާސްވެއްޖެ. އަޅުގަނޑު ބަހުސްގެ ފުރަތަމަ ފުރުސަތު މިއަރުވަނީ މަޑުއްވަރި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އާދަމް ޝަރީފް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު މި މައްސަލާގެ އެއްޗެއް ދަންނަވާލުމުގެ ކުރިން، އިއްޔެ ކުއްލި ގޮތަކަށް ޤައިދީއަކު ނިޔާވެގެން ދިޔަ ހާދިސާގަ އެ ޤައިދީއަށް، އާދެ، އަސްލަމްއަށް ސުވަރުގޭގެ ދާއިމީ ނިޢުމަތް މިންވަރު ކުރެއްވުން އެދި ދުޢާކުރަން. އަދި ހަމަ އެއާއެކީގަ އަސްލަމްގެ ލޮބެތި މަންމަޔަށާ އާއިލާޔަށް ކެތްތެރިކަން ދެއްވުން އެދި ދުޢާކުރަން. އަދި މިފަދަ ގޮތްނޭނގޭ މަރުތަކާ މިފަދަ އަނިޔާތައް ލިބެމުންދާ މީހުންނަށް އިންސާފު ހޯދައިދިނުމުގެ ހިތްވަރު ދައުލަތުގެ ވެރިންނަށް ލިބިދިނުން އެދި ﷲގެ ޙަޟްރަތުގަ ދުޢާ ދަންނަވަން. އިއްޒަތްތެރި ރައީސް، މަރަކަށް ފަހު މަރެއް، ހާދިސާއަކަށް ފަހު ހާދިސާއެއް ހިނގަމުން އައިސް، އިއްޔެ އަޅުގަނޑުމެންނަށް އިވިގެން މިދިޔައީ ކުއްލިއަކަށް ޤައިދީއަކު މަރުވެގެން ދިޔަ ވާހަކަ. މިކަމުގަ އަޅުގަނޑުމެންގެ އެންމެ ބޮޑު ކަންބޮޑުވުމަކީ، ކުރީއްސުރެ ހެދިފަހުރި ޤާނޫނުތަކާ ގަވާއިދުގެ ދަށުން އެ މަރުވި މީހާގެ އާއިލާޔަށް މިކަން އެންގުމުގަ ބޮޑެތި އިހުމާލުތަކެއް ވެގެން ދިޔުން. މި ބާވަތުގެ ކަންތައްތައް ވެގެން މިދަނީ އިއްޒަތްތެރި ރައީސް، ދައުލަތެއްގަ އެ ދައުލަތަކުން ރައްޔިތުންނަށް ކަށަވަރުކޮށްދޭން ޖެހޭ މިނިވަންކަމާއެކު ދިރިއުޅުމުގެ ހައްގާ އަދި އުފަލާ ހިތްހަމަޖެހުމާއެކީގަ އަމާންކަމާއެކީގަ ދިރިއުޅުމުގެ ހައްގު ނެތިގެން ދާކަމުގެ އިޝާރާތް އަޅުގަނޑުމެންނަށް ލިބެމުންދާ ދަނޑިވަޅެއްގަ. އެނގިވަޑައިގަންނަވާނެ ފަދައިން އިއްޔެގެ އިރު އެރިއިރު އަޅުގަނޑުމެންނަށް ފެނުނު ވީޑިއޯއަކީ އުނިމާ ގްރޭންޑްގަ ބަޔަކު ވަދެ އެތަނަށް ހަމަ ޓެރަރިޒަމްގެ ހަމަލާއެއް ދޭ ގޮތަށް ބިރުދައްކާ ކަންތައްތަކެއް ކުރަމުން ދިޔަ ވީޑިއޯއެއް އަޅުގަނޑުމެންނަށް ފެނިގެން. ހަމަ އެއާއެކީގަ އޭގެ ކުރީދުވަހު އަޅުގަނޑުމެންނަށް ފެނުނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ބިމުގަ އަޅުކަން ކުރުމަށްޓަކާ ލައްވާފައިވާ އެކަލާނގެ ގޯތި، އާދެ، މިސްކިތުގަ ޓެރަރިޒަމްގެ ނުރައްކާތެރި ހަމަލާއެއް ވަރަށް އަވަހަށް ދޭނެކަމުގެ ބިރުވެރި އިންޒާރާ އެކުގަ. މީ ތެދުފުޅެއް. މީގެ ކުރިން ދުވަހަކު ވެސް ރާއްޖޭގަ ފެންމަތި ނުވާވަރަށް ޓެރަރިޒަމްގެ އަމަލުތަކާ މިކަހަލަ މަރުތައް އިތުރުވަމުން ދާކަން އަޅުގަނޑު ހިތުން އަޅުގަނޑުމެން އެންމެންނަށް ވެސް އެނގޭ ގަބޫލު ކުރަން ޖެހޭ ކަމެއް. އެހެންނަމަވެސް އިއްޒަތްތެރި ރައީސް، މިއަދު ސުވާލަކީ މި ބާވަތުގެ ކަންތައްތައް ހިނގައިގެން ދިޔާމަ މިކަންކަމާ ގުޅިގެން ސަރުކާރުން، ސަރުކާރުގެ ކަމާބެހޭ ވުޒާރާތަކުން، ކަމާބެހޭ މިނިވަން މުއައްސަސާތަކުން ހަމަ ޗުއްޕުވެސް ނުބުނެ މި ތިބެނީ ކީއްވެގެންތޯ؟ އެ ޖައްބާރުކަން އެ މުއައްސަސާތަކަށް އެތަންތަނަށް ލިބުނީ ކޮން ގޮތަކުންތޯ؟ އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެން އެބަ ވިސްނާލަން ޖެހޭ މިކަންކަމުގެ މައްޗަށް. މީ ޤައުމަކަށް، ދައުލަތަކަށް މި ބާވަތުގެ ކަންތައްތައް މިހާ ހިސާބަށް ކުރިމަތިވެގެން ދިޔާމަ، ކޮންމެ ފަރުދަކުވެސް ޚާއްޞަ ގޮތެއްގަ މި މަޖިލިސުން އަޅުގަނޑު ހިތުން މާ ބޮޑަށް އެކަންކަމާ ދޭތެރޭ ވިސްނާ ފިކުރު ކުރަން ޖެހޭނެ ކަމެއް. އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ، ދައުލަތުގެ ފަރާތުން އުފައްދާފަ ހުރި ސަރުކާރުގެ މިނިވަން މުއައްސަސާތަކުގެ ހާލަތު މިއަދު ހުރި ގޮތް. އިއްޔެގެ މި މަރާ ގުޅިގެން ވެސް އަޅުގަނޑުމެން އެބަ އިނގޭ، ކަމާބެހޭ ކަރެކްޝަނަލް ސަރވިސުން މި މައްސަލަ ހިއުމަން ރައިޓްސް ކޮމިޝަނަށް އެންގިކަން. އެހެންނަމަވެސް މިހާ ހިސާބަށް މިހާރު ވެސް އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ހަމަ އެތަން ވެސް ނިދާފަ އޮތް ތަން. އަޅުގަނޑުމެން ވަރަށް ކަންބޮޑުވޭ އިއްޒަތްތެރި ރައީސް. މިއަދު ހިއުމަން ރައިޓްސް ކޮމިޝަން މި ފެންނަނީ ދޮންކެޔޮވަކެއް ނޮޅާލާފަ، އޭގެ ދޮންކެޔޮވައް ކާލާފަ އެއްލާލާފަ އޮންނަ ތޮށިގަނޑެއްގެ ސިފައިގަ. ހަމަ އެއްވެސް ހަރުދަނާ ރަނގަޅު ކަމެއް ނެތި، އެއިން ނިކުންނާނެ އަރަގެއް ފައިދާއެއް ނެތްގޮތަށް ހަމަ އެއްވެސް ކަމެއް ނުކުރެވޭ ތަނެއް ގޮތުގަ ފެންނަމުން މިދަނީ އިއްޒަތްތެރި ރައީސް. މި ވާހަކަ ދެއްކީމަ އެމްޑީޕީން މިއަދު އެބަ ޖެހޭ މިކަންކަމުގެ މައްޗަށް ރިއާޔަތްކޮށްފަ ވާހަކަ ދައްކަވަން. ސަބަބަކީ ރައްޔިތުންގެ ބޮލުގަ އިންސާފުގެ ޓެގު އަޅުވައިގެން އެ މަންޒަރު ދައްކައިގެން ވެރިކަމަށް އައީ އެމްޑީޕީން. އައިސް މިއަދު މިކަންކަން ހިނގާ ދިޔައިމަ ދެން އެ ވާހަކަ ދެއްކި ބަޔަކާ ދިމާއަށް މި ވާހަކަ ދެއްކުމަށްވުރެ އަމިއްލަ ނަފްސަށް ތިމާމެން ދެއްކި ވާހަކަޔާ މިއަދު ޤައުމުގެ މި ހާލަތާ މި ހާލަތު ބަދަލު ކުރުމަށްޓަކާ ތިމަންނަމެން މަސައްކަތް ކުރަން ނުވޭތޯ؟ އެއީ އަޅުގަނޑު ހިތުން މިއަދު މި މަޖިލިސްގަ ތިއްބެވި އިއްޒަތްތެރި މެމްބަރުން ވެސް ކުރައްވަން ޖެހިވަޑައިގަންނަވާނެ ކަމަކީ. ހިއުމަން ރައިޓްސް ކޮމިޝަނަކުން އެއްވެސް ކަމެއް ނުހިނގާ. ހިއުމަން ރައިޓްސް ކޮމިޝަންގަ ތިބި މުވައްޒަފުން، ތަޖުރިބާކާރު ބޭފުޅުން، އެތަނުގެ އިންސްޓިޓިއުޝަނަލް މެމޮރީ އެއްކޮށް ގެއްލިގެން ހިނގައްޖެ. އެތަނަށް ވަންނަ މެމްބަރުންނަށް ޔަގީންކަން އެބަ އޮތް މިއަދު 65 މެމްބަރުންގެ ސުޕަ މެޖޯރިޓީއެއް މިއަދު އޮތީމަ، ކޮންމެ ގޮތަކަށް ހެދިޔަސް، ކޮންމެ ކަމެއް ކުރިޔަސް، ކަމެއް ނުކޮށް ތިއްބަސް، ހަމަ އެއްވެސް ތަފާތެއް ނެތި އެތާ ތިބެވޭނެކަން. އިއްޒަތްތެރި ރައީސް، މީ ބަދަލު ކުރަން ޖެހޭ ހަގީގަތެއް. ރައްޔިތުން 65 މެމްބަރުން އެމްޑީޕީއަށް ދިނީ، ސަރުކާރަށް އެ ބާރުވެރިކަން ދިނީ، ރައްޔިތުންނަށް ސުލްހަވެރިކަމާއެކީގަ، ރައްޔިތުންނަށް ހަމަޖެހިގެން އަދުލު އިންސާފް ލިބިގެން، ރައްޔިތުންނަށް މަސައްކަތް ކުރެވޭނެ، ދިރިއުޅެވޭނެ ކަމުގެ ޔަގީންކަން ހޯދަން. މިއަދު އެ ފުރުސަތު ލިބުނީމަ އެހެން މިސްރާބަކަށް ޤައުމު ދާއިރު، ދެން މި މަޖިލިސްގަ ތިއްބެވި މެމްބަރުންނަކީ 450 މިލިއަން ރުފިޔާގެ އަގުހުރި މެމްބަރުންނަށް ވިޔެއްކަމަކު، ރައްޔިތުންނަށް އެ އަދުލުވެރިކަމާ އިންސާފުވެރިކަމާ ހަމަޖެހިގެން ދިރިއުޅެވޭނެ ގޮތެއް ކަށަވަރު ނުވާ ކަމަށް ވެއްޖިއްޔާ ކޮބައިތޯ ރައްޔިތަކަށް ދައުލަތެއް އޮތުމުގެ ބޭނުމެއް، ސަރުކާރެއް އޮތުމުގެ ބޭނުމެއް؟ މިއަދު އަޅުގަނޑުމެން މި ވާހަކަ ދައްކަމުން ދާއިރު، މި ޤައުމުގެ ހާލަތު މިހާ ހިސާބަށް ދިޔައިމަ އިއްޒަތްތެރި ރައީސް، ރައްޔިތުން މިއަދު ގަބޫލެއް ނުކުރޭ، އަދުލު އިންސާފު ޤާއިމު ކުރުމަށް، އިންސާފު ހޯދާދިނުމަށް އެމްޑީޕީއެއް މިއަދު ހަގީގަތުގަ ރައްޔިތުންނަށް އިންސާފު ހޯދާދިނުމަށް ތިބި ކަމަކަށެއް. މިއަދު ރައްޔިތުންނަށް ގަބޫލު ކުރެވެނީ މުހައްމަދު ނަޝީދު، ރައީސް މުހައްމަދު ނަޝީދު ދިޔަ ފަދައިން މި ޤައުމު ދޫކޮށްލާފަ އިންސާފު ހިނގައްޖެ ކަމަށް. މިއަދު އިންސާފު ހޯދާ ދިނުމަށްޓަކާ މަސައްކަތް ކުރަން މި ތިބީ އަޅުގަނޑުމެން ކަހަލަ ނުވަވަރަކަށް ދިހަވަރަކަށް މެމްބަރު މިތަނުގަ. ސަރުކާރުގަ ތިއްބެވި ވުޒާރާތަކުގެ ވެރިންނާ މިނިވަން މުއައްސަސާތަކުގެ ބޭފުޅުންނަކަށެއް މިއަދަކު މިކަމުގެ ނަތީޖާ ހޯދާދޭކަށް މަސައްކަތް ކުރާ މަންޒަރެއް ނުފެނޭ. އަޅުގަނޑު ވެސް ގަބޫލުކުރަން މިއަދު މި މައްސަލަޔަށް މިތާ ތިއްބެވި ބައެއް ބޭފުޅުން ވޯޓު ދެއްވައިފި. އެއިން އެނގެނީ ރައްޔިތުންނަށް ކޮންމެވެސް ވަރެއްގެ އުއްމީދެއް ދޭނެ މަދު މެމްބަރުންކޮޅެއް މިތަނުގަ އަދި އެބަ ތިބިކަން އިއްޒަތްތެރި ރައީސް. އެހެންނަމަވެސް، އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުން މި މައްސަލަތަކާ ދޭތެރޭގަ އަނެއްކާވެސް މި ވާހަކަ ދައްކަން ތެދުވަންނަވާފަ، ދަތްދޮޅީގެ ވާހަކަ ދެއްކުމަކުން މައްސަލަ ހައްލެއް ނުވޭ. މީގެ ސަބަބުން ރައްޔިތުންނަށް ކުރިމަތިވެފަ މިއޮތް ހާލަތު ބަދަލު ކުރުމަށްޓަކާ އަޅުގަނޑުމެން މަސައްކަތް ނުކުރާހާ ހިނދެއްގަ ރައްޔިތުންގެ ހާލަތު ބަދަލެއް ނުވާނެ. މިއަދު އަޅުގަނޑުމެން ކުރަންޖެހޭ ކަމަކީ، ދައުލަތުގެ މިނިވަން މުއައްސަސާތަކުގަ ތިބި ތަންތަނުގެ ތެރެއިން ނަތީޖާ ނުނެރެވޭ ފަރާތްތައް ހާޒިރުކޮށްގެން ނަތީޖާ ނެރެވޭނެ ގޮތެއް ހެދުން. އަޅުގަނޑުމެން ކޮމްޕްރޮމައިޒް ވެގެން ނުވާނެ، އަޅުގަނޑުމެން ވެގެން ނުވާނެ ރައްޔިތުން ހައްގުގަ ވަކާލާތު ނުކުރެވޭ ހިސާބަކަށް ދިޔަ ބައެއް ކަމަކަށް އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު އުއްމީދު ކުރަން މިކަމާ ދޭތެރޭ ވިސްނަވާނެ ކަމަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އަޅުގަނޑު މިހާރު ފުރުސަތު މި ހުޅުވާލަނީ މި ކުއްލި މައްސަލައެއް ބަހުސް ކުރެއްވުމަށް. ވެލިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު އަބްދުﷲ ޝަފީޤް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، ކުއްލި މައްސަލައަށް އަޅުގަނޑު ތާއީދު ކުރީ، ކުއްލި މައްސަލަ ހުށަހެޅުއްވި މެމްބަރު ފާހަގަކުރައްވާފައިވާ ގޮތަށް އެ މައްސަލަ ތަހުގީގުކޮށް، އެ ތުހުމަތުތަކެއް ކުރެވޭތީ އެކަން ތަހުގީގުކޮށް އެކަން ބެލުމަކީ ހަމަ އެންމެ ރަނގަޅު ކަމެއް ގޮތުގަ އަޅުގަނޑު ވެސް އެކަން ގަބޫލު ކުރާތީ. އެހެންނަމަވެސް އިއްޒަތްތެރި މެމްބަރު ދެންމެ ވާހަކަ ދައްކަވަން ވިދާޅުވެއްޖެ، ހާލަތު ބަދަލު ކުރުމުގެ ވާހަކަޔާ އެމްޑީޕީގެ ސަރުކާރުން މި ވައުދުތައް ވެގެން އައިސް މިކަންކަން ނުކުރާ ވާހަކަ. އަޅުގަނޑު ހަނދާނަށް އަންނަނީ ޖަލުގަ ގައިދީއެއް މަރުވި ވާހަކަ ސުރުޚީން ފެނުމާ އެކީގަ ހަނދާނަށް އަންނަނީ 2000 ތިންވަނަ އަހަރުގެ ސެޕްޓެމްބަރު 19 ވަނަ ދުވަހު ޖަލުގަ އީވާން ނަސީމް ކިޔާ ކުއްޖަކު މަރާލާ، އެކަމާ ގުޅިގެން ހިނގާދިޔަ ހާދިސާތަކަށް ފަހު ރާއްޖެއަށް މި އިސްލާހީ ހަރަކާތްތައް ފެށިގެން ކުރިއަށް ދިޔައީ. އެފަދަ އެތައް ކަމެއް ލާއިންސާނީ އަނިޔާދީ ހަމަ ރައްޔިތުންގެ ކުރިމަތީގަ ފާޅުގަ އެކަންކަން ވަމުންދޭއިރު އިއްޒަތްތެރި މެމްބަރު ހަމަ ހުންނެވި ސަރުކާރުގަ އުފްވެސް ވިދާޅުނުވާ. އެކަމަ މިއަދުގެ ތަފާތަކީ އެމްޑީޕީގެ ސަރުކާރެއް އޮވެ، ހާލަތު ވަރަށް ބޮޑަށް ބަދަލުވެ، ޖަލުގަ ކުރަމުންދިޔަ ލާއިންސާނީ އަނިޔާތަކާ، އިންސާނިއްޔަތާ ޚިލާފް އަނިޔާތައް ބެލޭނެ ނިޒާމުތައް ގާއިމުވެ، އެކަންކަން ހުއްޓުވިގެން ގޮސް، އަދި ކިރިޔާވެސް ޝައްކު އުފެދޭ ފަދަ ކަމެއް ހިނގިޔަސް، ރައްޔިތުން މަޖިލީހުގެ އެމްޑީޕީގެ 65 މެމްބަރުން ތިއްބަވަނިކޮށް، އެ މައްސަލަ ހުށަހަޅައިގެން އެ މެމްބަރުންގެ ވޯޓާ އެކީގަ، އެ މެމްބަރުންގެ ރުހުމާ އެކީގަ މަޖިލީހުގަ އެ ވާހަކަ ވެސް ދައްކާލެވޭ. މީ ހާލަތު ބަދަލުވި ހިސާބަކީ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ވެސް ގަބޫލު ކުރަން އަދިވެސް އެބަހުރި ބަދަލުވާން ޖެހޭ ކަންކަން، އަދިވެސް އެބަހުރި އިސްލާހު ކުރަން ޖެހޭ ކަންކަން. އެކަންކަން އިސްލާހު ކުރުމުގެ މަސައްކަތް އަދުގެ ސަރުކާރުން ދަނީ ކުރަމުން. އެ ކަންކަން އަދުގެ ސަރުކާރުން ކުރަމުން ދާކަމުގެ ހަގީގަތަކީ، އެކަމާމެދު ސުވާލު އުފެދޭ ކަންކަން ވެސް ތަހުގީގު ކުރައްވާ ކުރިއަށް ގެންދާކަން. ސްޕީޑުގަ އެބައުޅޭ ބައެއް ކަންކަން. މިސާލަކަށް ރިލްވާނުގެ މައްސަލަ، ޔާމީން ރަޝީދުގެ މައްސަލަ. އެ މައްސަލަތަކުގެ ވާހަކަ ކިޔާފަ އަޅުގަނޑުމެން ހަމަ ހިތްހަމައެއް ނުޖެހޭ އެ ދާ ސްޕީޑާ މެދަކު. އެހެންނަމަވެސް، އިއްޒަތްތެރި މެމްބަރު ދެންމެ ވާހަކައިގަ ފާޅުކުރެއްވި ގޮތަށް، ފާހަގަކުރެއްވި ގޮތަށް، މުޅި ކަންތައް މިއޮތީ ވަރަށް ބޮޑަށް ބޮއްސުންލައިގެން ގޮއްސޭ ވިދާޅުވާއިރު، އަޅުގަނޑުމެން ކުރީގަ ކަންތައް ހިނގާފަ ހުރި ގޮތާ އަދި ފާއިތުވެދިޔަ ސަރުކާރުގަ ކަންތައް ކުރި ގޮތާ، ހިއުމަން ރައިޓްސް ކޮމިޝަނާ މެދު ކަންތައް ކުރި ގޮތާ، މިހާރުގެ ހިއުމަން ރައިޓްސް ކޮމިޝަން މިނިވަންކަމާ ކަންތައް ކުރައްވަމުން ގެންދަވާ ގޮތާ، މި ހުރިހާ ކަމެއް އަޅާ ކިޔާލީމަ ރައްޔިތުންނަށް ވަރަށް ސާފުވާނެ މަންޒަރު. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު އުއްމީދު ކުރަނީ މި މައްސަލައިގަ ފާހަގަކޮށްފަ މިއޮތް ގޮތަށް، މި މައްސަލައިގަ ޝައްކު ކުރެވޭ، ނޫންނަމަ ތުހުމަތު ކުރެވޭ، އާއިލާއިން އެ ތުހުމަތު ކުރާ ކަންކަން ތަހުގީގު ކުރެވި، ރަނގަޅަށް ހަމަ މިކަން ބެލި، މީގެ އިތުރު މައުލޫމާތުތައް ރައްޔިތުންނާ ހަމަޔަށް އައިސް، އަދި ފިޔަވަޅު އަޅަންޖެހޭ ފަރާތެއް ވާނަމަ އެ ފަރާތަކާ މެދުވެސް ފިޔަވަޅު އެޅިގެން ކުރިއަށް ދިޔުން. ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ކެލާ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ޝަރީފް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު މި މައްސަލަޔަށް ތާއީދުކޮށް މި ބަލައިގަންނަ ވޯޓު ދިނީ ވެލިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ވިދާޅުވި ފަދައިން ހެޔޮނިޔަތުގަ ކަންތައްތައް އިސްލާހު ކުރުމަށް އެޅޭ ފިޔަވަޅެއް ގޮތަށް. އިއްޒަތްތެރި ރައީސް، މި އަޅުގަނޑުމެން މި ސަރުކާރަކީ މިފަދަ ކޮންމެ މައްސަލައެއްގަ މި ކަންތައްތައް އޮތްގޮތް ބަލާ، އެކަމަށް ތަހުގީގުކޮށް، އެކަމަށް ކުރެވެން ހުރިހާ ފިޔަވަޅެއް އަޅާ ސަރުކާރެއް. އަޅުގަނޑުމެން މި ވޯޓް ދިނީ ވެސް 65 މެމްބަރުން ތެރެއިން އަޅުގަނޑު ހިމެނޭ ގޮތަށް އަޅުގަނޑުމެން މި މައްސަލަ ބަލައިގަންނަ ވޯޓް ދިނީ ވެސް ހަމަ ހެޔޮ ނިޔަތުގަ. އެހެންނަމަވެސް އެންމެ އިއްޒަތްތެރި މެމްބަރު ވާހަކަފުޅު ދެއްކެވިއިރު އެ ނިޔަތެއް އަޅުގަނޑުމެންނަށް އޮތް ކަމަކަށް ނުފެނުނު އެއްގޮތަކަށް. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ވެސް ހަމަ ކުރީގެ މެމްބަރު ފަދައިން ޖަލު ހުކުމް ތަންފީޒު ކުރަމުން ދިޔަ ގާފްދާލު ވާދޫ ޖަނަވަރީގެ 40 އަހަރުގެ މުހައްމަދު އަސްލަމްގެ ފުރާނަޔަށް ސުވަރުގޭގެ މަތިވެރި ނިޢުމަތް މިންވަރު ކުރެއްވުން ﷲ ޙަޟްރަތުގަ ދަންނަވަން. އިއްޒަތްތެރި ރައީސް، އިންސާފު ކިހިނެއްތޯ ވޭތުވެދިޔަ ސަރުކާރުގަ އޮތީ؟ ޖަނަވާރުންނަށްވެސް އިންސާފު ނުލިބޭ އިނގޭތޯ؟ ޖަނަވާރުންނަށްވެސް، އިންސާނުންނަށް ކީއްތޯ؟ އަޅުގަނޑުމެން އެހިން ޖުމްހޫރީ މައިދާނަށް ތިރިކުރާ ކޮތަރުތައް އެއްޗެއްސަށް ކާން ނުދީ މަރަން އަމުރު ކުރެވުންތައް. މީ ކާކަށްތޯ އަނދިޔަވަނީ؟ މި ކޮތަރަކީ އަޅުގަނޑުމެންގެ ދީނުގަ ހަމަ އެހާ މަތިވެރި ކުރާފައި. އެކަމަކު މި ކޮތަރަށްވެސް އިންސާފު ނުލިބޭ. ކިހިނެއްތޯ އިންސާނަކަށް އިންސާފު ލިބޭނީ؟ އަޅުގަނޑަށް ފެނުނު 35 މަރުވެގެން މަރު މަގުމައްޗަށް ދިޔަތަން، މަގުމައްޗަށް ނިކުމެ ދިޔަތަން. އެއްވެސް ކަހަލަ އަޅުގަނޑުމެންނަކަށް ނުފެނުނު އެއްގޮތަކަށްވެސް އެ ބޭފުޅުންގެ މައްސަލަ މަޖިލީހުން ކަންބޮޑުވެގެން އެ ބޭފުޅުންގެ މެޖޯރިޓީ އިރު އެކަމަށް މި ބަހުސް ކުރާނެ ކަރުދާހެއް މިތަނުން ހުށަހެޅިގެން ދިޔަތަނެއް ނުފެނުނު އެއްގޮތަކަށްވެސް. އިއްޒަތްތެރި ރައީސް، ދުވާލުގެ މެންދުރު ވަގުތުގަ މާލޭގެ މަޖީދީ މަގުގަ ރާއްޖޭގެ އެންމެ ގިނަ މީހުން ހިނގާ މަގު، އެންމެ ގިނަ މީހުން އެއްޗެއް ދުއްވާ މަގުގަ ހުރި ގަސްތައް އެއްކޮޅުން ފެށިގެން އަނެއްކޮޅަށް 2 ކިލޯމީޓަރުގެ ގަސްތައް ކަނޑަމުން ގަނަމުން ގޮސް ދިޔައިރު އެއްވެސް ގޮތަކަށް އެއްވެސް ބޭފުޅަކު ނެތް، ބަލާލެވޭ މީހަކުވެސް ނެތް އެތާކު. ދަންނަ މީހަކުވެސް ނެތް، ކެރި ބަޔަކުވެސް ނެތް މިހާރަކު ނެތް. މި ހާލަތު ހުރި ވަރަކީ ކޮބާތޯ އިންސާފަކީ؟ އަޅުގަނޑުމެން އުއްމީދު ކުރަމުން، އުއްމީދު ކުރަން ދިޔައީ އެ މަރުތަކުގެ ކުރީގަ ގޮތްނޭނގޭ މަރުތަކުގެ މައްސަލަ ކޮންމެސް ވަރަކަށް ބަލާނެ ކަމަށް. ހަމަ އެއްވެސް ވަރެއް ކޮށް ނުކުރި. ހަމައެކަނި ކުރި ކަމަކީ އެ މައްސަލަތައް ފޮރުވަން ކުރި ކަންތައްތައް ކުރީ އިނގޭތޯ. އެ މައްސަލަތައް ފޮރުވާ ވަކި ދުވަސްވަރަކަށް ހިނގާފަ ހުރި ޖަރީމާތައް ނުނެގޭ ގޮތަށް މި ބަންދުކޮށް، އަދި ހަމަ އެއާއެކު އެ ހެކި ފޮރުވާ ކަންތައް ކުރުން. އެކަމުގެ ސަބަބުން މި ސަރުކާރަށް މިއުޅެނީ ނުކުޅެދިފަ އަޅުގަނޑުމެންނަށް މި މައްސަލަތައް ބަލަން. އެމްއެމްޕީއާރްސީ މައްސަލަތައް ހަމަ އެގޮތަށް ދިޔައީ. މިތި ސަރުކާރުން ކުރި ކަމަކީ އެއީ އިނގޭތޯ. ވައްކަން ކޮށްފަ، ވައްކަން ކުރި ކަންތައްތައް ހެކި ފޮރުވާ، ތަންތާގަ ހުރި މި ކަރުދާސްތައް އަންދާ، އެތަންތާގަ މީހުންނަށް ގޮތްގެން ހަދާ، އެކި ގައުމުތަކުގަ އެމީހުންގެ ފުރާނަ ދުއްވާލާ މިކަންތައްތައް ކުރަމުން ދިޔައީ. އެހެންވީމަ މި އިންސާފޭ ކިޔާން އަޅުގަނޑުމެންނަށް ހެޔޮ ނިޔަތެއް ކުރާނަމަ އަޅުގަނޑު މިތިބީ ހަމަ އެބޭފުޅުންނާ އެއްކޮށް ތައްޔާރަށް. އެހެންނަމަވެސް މި ހެޔޮ ނިޔަތެއް ނެތް މި މައްސަލަ ހުރި. މި މަޖިލީހުގަ ތިބި ބޭފުޅުންނަށް ހެއްދެވި ގޮތް. އަޅުގަނޑު އޭރު އެތެރޭގަ އިނުމުގެ ނަސީބެއް ނުލިބުނު. އެހެންނަމަވެސް އަޅުގަނޑު ދުރިން ބޭރުން މި ކަންތައް ކުރަމުން ދިޔަ ގޮތް. ވަރަށް އަނިޔާވެރިކޮށް ދިޔަ ކަންތައްތައް ކުރަމުން. މިތާ ތިބި ބޭފުޅުން މޫނަށް ޕެޕަރ ސްޕްރޭ ޖަހާ ހަގީގަތުގަ އެ ލޮލަށް ފެންނާނެ ގޮތް ނަހަދާ، ލޮލަށް ފެނިދާނެތީވެ ތަންތަން އިއްޒަތްތެރި މެމްބަރު، އާދެ، ޝުކުރިއްޔާ. ބިލެއްދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ޙަލީމް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑުވެސް މި މައްސަލައިގަ ވަރަށް ކަންބޮޑުވޭ، އަސްލަމްގެ މަރުގެ މައްސަލައިގަ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑަށް ފާހަގަކުރެވޭ މި ރާއްޖޭގަ މިކަން އެބަ މަދުމަދުން ނަމަވެސް ދިމާވޭ. ހާއްސަކޮށް އަޅުގަނޑުމެންގެ ސަރުކާރުތަކުގަ ތަންކޮޅެއް މަދުން މިކަން ދިމާވެފަ ހުރީ. އެހެނަސް އިއްޒަތްތެރި ރައީސް އެނގިވަޑައިގަންނަވާނެ އަޅުގަނޑުގެ ހަނދާނަށް އަންނަނީ އަޅުގަނޑުގެ ތިމާގެ މީހެއް ވަނީ ވަރަށް އަނިޔާވެރި ގޮތަކަށް ކަންކަން ހިނގާފަ. އެއީ މޭޑޭގެ މުޒާހަރާގަ އަޅުގަނޑުމެންގެ ވަރަށް މުހިއްމު އެކްޓިވިސްޓެއް ކަމަށްވާ ރަޝީދު. އަދި މަރުވުމުގެ އިތުރަށް ނަޖިސްކަންމަތީގަ އެތަން އިރަކު ބާއްވާ ތާހިރުވެސް ކޮށްނުލާ، އަނބިދަރިންނަށް ނުދައްކާ. އަދި ކުޑަކުޑަ ދަރިފުޅު ގޮސް ރައީސް ޔާމީނަށް ދެންނެވީމަ، ދެން ބައްޕަ އައްޗިކޮށް އުޅޭތީ ނޫންހޭ އެހެން ވީ. އެހުންނަނީ އިނގޭތޯ ރައީސަކު އަދި މަރުވީމާ އެކަހަލަ ވާހަކަ ދެއްކީމާ އެއީ ވަރަށް ހުތުރު ވާހަކަ. އާދެ. އެހެންވީމަ އަޅުގަނޑު ވަރަށް އަސަރާއެކީގަ މި ވާހަކަ ދައްކަނީ އަޅުގަނޑުގެ ތިމާގެ މީހެއް މޭޑޭގަ މަރުވެ ދިޔަ ރަޝީދަކީ އަޅުގަނޑުގެ އުމުރުގެ މީހެއް ވަރަށް ހިތްދަތި ގޮތަކަށް މަރުވެ ދިޔައީ. އަޅުގަނޑުމެން މި ޖަލުތަކުގަ މި ކުރާ އަނިޔާ އަބަދުވެސް ކުށްވެރި ކުރަން. އެމްޑީޕީ ވުޖޫދުވެގެން އައުމުގެ އެންމެ ބޮޑު އެއް އަސްލަކީ ވެސް މިތާގެ އިއްޒަތްތެރި މެމްބަރަކު ވިދާޅުވިހެން، 2003 ވަނަ އަހަރު މާފުރީ ޖަލުގަ އެކުރި އަނިޔާ އެއީ އަޅުގަނޑުމެންނަށް ވަރަށް ކަންބޮޑުވި ކަމެއް. އެދުވަހު މުޅި މާލެއިން އެ މަންޒަރު ފެނިގެން ދިޔަ، މުޅި ރާއްޖެ ވެސް އެ މަންޒަރު ފެނިގެން ދިޔަ. ރައީސް މައުމޫނުގެ ވެރިކަން ނިމުމަށް ދިމާވި އެންމެ ބޮޑު އެއް މައްސަލަޔަކީ ވެސް ޖަލުތަކުގަ ކުރަމުން ދިޔަ އަނިޔާ ރަނގަޅަށް ބަލާ އެކަންކަމަށް އިންސާފު ހޯދުނީމަ. ދެން އިންސާނަކު ލަދުހަޔާތް ކުޑަވެއްޖިޔާ ވަރަށް ހަޔާތް ކުޑަވާނެ ވާހަކަ މީހުން ބުނޭ. އިއްޒަތްތެރި ރައީސް، ދެންމެގަ އެ ވާހަކަފުޅު ދެއްކެވި އިއްޒަތްތެރި މެމްބަރު މިތާ އެ ދެއްކެވި ވާހަކަޔަކީ ކަނޑައެޅިގެން ދޮގު. މި ސަރުކާރުން އެދަނީ މި ކަންކަން ވަރަށް ބޮޑަށް ފުޅާ ދާއިރާއެއްގަ ބަލާ ކަންކަން އިސްލާހު ކުރުމަށް މަސައްކަތް ކުރަމުން. މިއަދު އަޅުގަނޑުމެންގެ 65 މެމްބަރުން ތިބީތީވެ އަޅުގަނޑުމެންގެ ކޮމިޝަންތަކެއް ބިރުގަންނާކަށެއް ނުޖެހޭ. ރަނގަޅު ވާހަކައެއް. އެހެން ނަމަވެސް، އަޅުގަނޑުމެން މިދަނީ އެ ކޮމިޝަންތައް ޖަވާބުދާރީ ކުރުވަމުން. މި މަޖިލީހަށްވުރެ ބޮޑަށް މިނިވަން މުއައްސަސާތައް ޖަވާބުދާރީ ކުރެވި ރައްޔިތުންގެ މަޖިލީހެއް މިހާތަނަށް އުފަންވެފަކާއެއް ނޯންނާނެ. އެހެން ނަމަވެސް، ވާހަކަފުޅު ދައްކަވާއިރުގަ ކުއްލިއަކަށް ތެދުވެ އެއްވެސް ކަމެއް ނުކުރާ ވާހަކަ ދެއްކީމާ އިނގޭ، މިކަހަލަ ކަންކަމުން ވެސް މީހެއްގެ މަރުން ވެސް އެ އާއިލާ އެހާ ނިކަމެތި ހާލަތުގަ އޮއްވާ ވެސް އޭގެ ނާޖާއިޒު ފައިދާ ނެގުމަށްޓަކާ ސިޔާސީ ކަންކަން ކުރުމަށް މި މަސައްކަތް ކުރައްވަނީ. މިތަނަށް ވަޑައިގެން ތިއްބެވީ ޕީޕީއެމް ޕީއެންސީއަށް ނިސްބަތްވާ ފަސްވަރަކަށް މެމްބަރުން. ދެން ތިއްބަވަނީ ވެސް އެހާކަންހާ ވަރު. އެ ފަސް މެމްބަރުންނަށް ވެސް ރަނގަޅަށް ވަޑައެއް ނުގަންނަވޭ މިތަނަށް. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ މެޖޯރިޓީއެއް އޮވޭ. މިއަދުވެސް މި މައްސަލަ އަޅުގަނޑުމެން ބަލައިގަނެގެން ކުރިއަށް މި ދަނީ. އިއްޒަތްތެރި ރައީސް، އެހެންވީމާ އަޅުގަނޑުމެން މިނިވަން މުއައްސަސާތަކަށް ހުރަސްއަޅާ އެކަންކަން ނުކުރަން އަޅުގަނޑުމެން މިދަނީ ޖަވާބުދާރީ ކުރުވަމުން. މީގެ ކުރީގަ ރައްޔިތުންގެ މަޖިލީސް އެންމެ ފަހުން މި ނިމިދިޔަ ރައްޔިތުންގެ މަޖިލީސްގަ މިނިވަން މުއައްސަސާއަކާ ބައްދަލުކުރީ ކިތައް ފަހަރުތޯ ބައްލަވާ. ޖަވާބުދާރީ ކުރުވަން މަސައްކަތް ކުރީ ކިތައް ފަހަރުތޯ؟ ދެބޭފުޅުން މުޅި ސަރުކާރުގަ ވެސް ތިއްބަވަނީ. އޭރުގަ ފުރަތަމަކޮޅުގަ ހުންނެވީ ރައީސް ޔާމީނާ ކާނަލް ނާޒިމް. ދެން ކާނަލް ނާޒިމް ވިދާޅުވާހެން ގިނަ ވަގުތުތަކުގަ ރައީސް ޔާމީންގެ ފަރުވާ ކުޑަކަމުން އެމަނިކުފާނު ހިންގެވި ކަމަށް މިހާރު ވިދާޅުވަނީ. އަޅުގަނޑުމެންނަށް ބައެއް އިންޓަވިއުތަކުން އެބަ ފެނޭ އޭރުގަ ސަރުކާރު ހިންގަމުން ދިޔައީ ބޮޑަށް ކާނަލް ނާޒިމް ކަމަށް ބުނާ އަޑު އެބަ އިވޭ. އިއްޒަތްތެރި ރައީސް، މިކަހަލަ ކަންކަން ރަނގަޅުވާނެ އިޚްލާޞްތެރިކޮށް ކަންކަން ކޮށްގެން. މިއަދުވެސް އައި ސިޔާސީ މަސައްކަތެއް ކުރަން މަޑުއްވަރި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރެއް ފެއްޓެވި އަޅުގަނޑު ހަމަ އިންތިހާއަށް ކުށްވެރި ކުރަން. މިކަހަލަ މި ބާވަތުގެ ކަންކަމުގަ އިޚްލާޞްތެރިކޮށް މަސައްކަތްކޮށް މި ރާއްޖެ މި ދިމާވާ މިކަހަލަ މުހިއްމު ކަންކަމުގަ އަޅުގަނޑުމެން އިޚްލާޞްތެރިކޮށް މަސައްކަތްކޮށްގެން މިކަންކަން ރަނގަޅުކުރަން މަސައްކަތް ކުރައްވާނެ. ސިޔާސީ ގޮތުން ފައިދާ ނަންގަވަން މަސައްކަތް ނުކުރައްވާނެ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ނައިފަރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ޝިޔާމް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، މި ކަރެކްޝަނަލް ސަރވިސްގެ ބެލުމުގެ ދަށުގަ ޖަލު ހުކުމެއް ތަންފީޒު ކުރައްވަމުން ގެންދެވި މުޙައްމަދު އަސްލަމް ނިޔާވި ޚަބަރު އަޑުއެހީ ނުހަނު ފުން ހިތާމަޔާއެކީގަ. އެ މަރުޙޫމަށް ސުވަރުގޭގެ ދާއިމީ ނިޢުމަތް މިންވަރު ކުރެއްވުން އެދި، ﷲ ޙަޟްރަތުގަ ދުޢާ ދަންނަވަން. އަދި ޢާއިލާއަށް ކެތްތެރިކަން ދެއްވުން އެދި ދުޢާ ދަންނަވަން. އިއްޒަތްތެރި ރައީސް، އުމުރުން 40 އަހަރުގެ ޒުވާނެއްގެ ވާހަކަ މި ދެކެވެނީ. އަޅުގަނޑަށް ވެސް ރޭގެ ވަގުތެއްގެ ހޮސްޕިޓަލަށް ޒިޔާރަތް ކުރެވުނު. މި ވާހަކަ އަޑުއިވިގެން، މި ޢާއިލާއަކީ މި ހުޅުމާލޭގަ ދިރިއުޅޭ ޢާއިލާއެއް. އަޅުގަނޑަށް ޢާއިލާއާ ވެސް ބައްދަލުވި، ސައުދިއްތައާ ވެސް ބައްދަލުވި. ސައުދިއްތައަކީ މި މަޖިލީހުގެ މަސައްކަތް ކުރައްވާ ބޭފުޅެއް. މުޙައްމަދު އަސްލަމްގެ މަންމާފުޅު. ވަރަށް އަސަރުން ފުރިގެންވާ ވާހަކަފުޅުތަކެއް ސައުދިއްތަ ހިއްސާ ކުރެއްވި. މުޅި ޢާއިލާގެ ހުރިހާ މެމްބަރުން ވެސް އަޅުމެންނާ ހިއްސާ ކުރެއްވި ވާހަކަތަކުން އަޅުމެންނަށް އެނގެނީ ވަރަށް ބޮޑަށް ކަންކަން އޮޅުވާލެވިފަވާކަން. ޢާއިލާއަށް މުޙައްމަދު އަސްލަމްގެ ވާހަކަ، ހޮސްޕިޓަލުގަ އޮތް ވާހަކަ ވެސް އެނގުނީ އިއްތިފާގަކުން. އެ ވަގުތު މުޙައްމަދު އަސްލަމްއަށް ބޮޑުބޭބެ ކިޔާ ބޭފުޅަކު ހޮސްޕިޓަލުގަ އިނުމުގެ ސަބަބުން ޢާއިލާއަށް މި ހަބަރު ލިބިގެން ދިޔަކަން އަޅުމެންނަށް އެބޭފުޅުންގެ ވާހަކަފުޅުތަކުން އެނގުނީ. އަދި ފަރުވާޔާ ގުޅިގެން ނުވަތަ އެ ހާދިސާޔާ ގުޅިގެން ޢާއިލާއަށް ޞައްޙަ ނޫން މަޢުލޫމާތު ހިއްސާ ކުރަމުން ގެންދިޔަކަން ޢާއިލާއިން ތަކުރާރުކޮށް އަޅުގަނޑުމެންނާ، އަޅުގަނޑާ ޔަގީނުން ވެސް ހިއްސާ ކުރެއްވި. ހިތާމަހުރި އިއްޒަތްތެރި ރައީސް، މި ކަންކަން އިޞްލާޙު ކުރަން، ދިވެހި ރައްޔިތުންނަށް އިންސާފުވެރިކަން ހޯދާދޭން ވެރިކަމަށް އައި ބައެއް. މުއައްސަސާތައް މިނިވަންވާ ނުވަތަ މިނިވަންކަމާ އެކީގަ ހިނގާ ވާހަކަ ދައްކާތީ އަޅުމެން ހަމަ ހައިރާންވޭ. އަދި އަޅުން ހިތާމަ ކުރަން، ދެންމެގަ ވާހަކަފުޅު ދެއްކެވި އަޅުންގެ އަޚް، ބިލެއްދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު، ޕީޕީއެމް މިކަހަލަ ކަންކަން މިގެންނަނީ ސިޔާސީ ބޭނުމުގަ ކަމަށް ވިދާޅުވީމަ އަޅުން ހިތާމަ ކުރަން. ގައުމުގަ ހުރި މިފަދަ ބޮޑެތި މައްސަލަތަކުގެ ވާހަކަ އަޅުމެން އަބަދުވެސް ދައްކަމުން މިދަނީ. ރައްޔިތުންނަށް މި ސަރުކާރު އައުމަށްޓަކާ ދެއްކި ވާހަކަތަކާ ސަރުކާރުން އަމަލު ކުރަމުންދާ ގޮތާ ދިމާ ނުވާ ވާހަކަ އަޅުމެން މި ދައްކަނީ އިއްޒަތްތެރި ރައީސް. ކޮން މުއައްސަސާއެއްތޯ މިނިވަންވެގެން މިއަދު މިއުޅެނީ؟ ރައީސުލްޖުމްހޫރިއްޔާގެ އިންސާފުވެރިކަމަކީ ކޮބާތޯ؟ ރައްޔިތުން ނިކަމެތި ބިކަ ހާލުގަ ތިއްބަ، ރައްޔިތުންގެ މުދާ ނަހަމަ ގޮތުގަ މިހާރުވެސް ބޭނުން ކުރަމުން ދާތަން އަޅުމެންނަށް މި ފެންނަނީ ކޮބާތޯ؟ ރައްޔިތުންނާ ދޭތެރޭގަ ވިސްނާލެއްވިތޯ؟ ޕާޓީގެ އެތެރޭ އިންތިޚާބެއްގަ ރައްޔިތުންގެ ވަސީލަތް، ދައުލަތުގެ ވަސީލަތްތައް ބޭނުން ކުރަމުން މުޅި ރާއްޖޭގަ ދަތުރު ކުރައްވަމުން ގެންދަވަނީ. ރައްޔިތުންނާ ދޭތެރޭގަ ވިސްނާލެއްވިތޯ؟ އިއްޒަތްތެރި ރައީސް، މިހުންނަނީ ސީރިއަސް ބޮޑެތި މައްސަލަތައް. މީ މިބޭފުޅުން ވެރިކަމަށް ވަޑައިގަތުމަށްޓަކާ އަޑު ހަރުކޮށް ދެއްކި ވާހަކަތައް. ދައުލަތުގެ ވަސީލަތްތައް ނަހަމަ ގޮތުގަ ބަޔަކު ބޭނުން ކުރާ ވާހަކަޔާ، ދައުލަތުން ވައްކަން ކުރާ ވާހަކަ ދެއްކެވި ބޭފުޅުން އަޅުމެންނަށް ފެންނަނީ މިއަދު އިންތިހާޔަށް މިތަނުގަ ވައްކަން ނޫން އެއްޗެއް ނެތް. މާރާމާރީ އިންތިހާޔަށް މިތަނުގަ އިތުރުވެއްޖެ އިއްޒަތްތެރި ރައީސް. ދެއްވި ފުރުސަތަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ފަރެސް މާތޮޑާ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން މުޙައްމަދު ލަތީފް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޖަލު ހުކުމެއް ތަންފީޒު ކުރަމުންދިޔަ ގާފްދާލު ވާދޫ ޖަނަވަރީގެ މުޙައްމަދު އަސްލަމްގެ ފުރާނަފުޅަށް ސުވަރުގޭގެ ދާއިމީ ނިޢުމަތް މިންވަރު ކުރައްވާށި. އަދި އާއިލާޔަށް ކެތްތެރިކަން މިންވަރު ކުރައްވާށި. އިއްޒަތްތެރި ރައީސް، ދައުލަތުގެ ބެލުމުގެ ދަށުގަ މިފަދަ ގޮތަކަށް ނިޔާވެގެން ދިއުމަކީ އެއީ ދައުލަތު އިހުމާލަކަށް ނޫނީ ނުވެދާނެ. އެހެންކަމުން މި މައްސަލަ އަވަސް ގޮތެއްގަ ބަލާ އިންސާފު ގާއިމް ކޮށްދެއްވުމަށް އެދި މަޑުއްވަރީ ދާއިރާ މެމްބަރު މި މައްސަލަ ހުށަހަޅުއްވާ ދެއްވޭތީ އިއްޒަތްތެރި މެމްބަރަށް އަޅުގަނޑު ޝުކުރު ދަންނަވަން. މިފަދަ ޒާތުގެ ކަންތައްތައް ދައުލަތުގެ ތެރޭގަ ހިނގަމުން އައި ވާހަކަތައް ހުއްޓުމެއްނެތި ދައްކަމުން އައި ފަރާތްތަކުން މިއަދު ސަރުކާރުގަ މިއޮތީ. ސަރުކާރު ހިންގުމުގަ ސަރުކާރުގެ ތެރޭގަ ނޫނީ ދައުލަތުގެ ހުރިހާ މުއައްސަސާއެއްގެ ފުރިހަމަ އާރާ ބާރު އޮވެމެ، މިފަދަ ކަންކަން ވުމަށް ޖާގަ ލިބިގެން ދިޔުމަކީ އެއީ އަޅުގަނޑު ދަންނަވާނެ ދައުލަތުގެ އެންމެ އިސްވެރިޔާގެ ފެއިލިއާއެއް. ދައުލަތުގެ އެންމެ އިސްވެރިޔާގެ ޒިންމާތައް އަދާ ނުކުރުމުގެ ނަތީޖާއެއް މި ފެންނަމުން ދިޔައީ. ދައުލަތުގެ އެންމެ އިސްވެރިޔާ، ދައުލަތުގެ އެންމެ އިސްވެރިޔާގެ ކަންފަތަށް އަޑުއިވުމަށްޓަކާ ރިލްވާނުގެ އާއިލާއަކީ މަގުމަތީ ހިނގި ހަނދާން އިއްޒަތްތެރި ރައީސް އަޅުގަނޑުމެން އެބަހުރި. ވެރިކަން ލިބުމުން މަގުމަތީގަ އާއިލާ އެއްކޮށް ރައީސުލްޖުމްހޫރިއްޔާގެ ގޮނޑިކޮޅު އަޑު އިވުމަށްޓަކާ އެމަނިކުފާނު ހުދު އެ ހިނގާލުމުގަ ބައިވެރިވަޑައިގެން. އެހެންނަމަވެސް، އެ އިންސާފެއް މިއަދާ ހަމަޔަކަށް ނައިމަ އަޅުގަނޑު ހިތަށް އަރަނީ، މާދަމާ އަލިފް ދާލުގަ އެމަނިކުފާނު ހަމަ އެ އަޑު އިއްވާ ދެއްވާނެ އަނެއްކާސް އަލިފް ދާލުގަ އިންނަވާ ރައީސްގެ ކަންފަތްޕުޅަށް. އެހެންކަމުން، ރައްޔިތުންނަށް ކަންކަން އޮޅޭ ގޮތަށް ވާހަކަ ނުދައްކާ، ރައްޔިތުންނަށް އިންސާފު ހޯދަދިނުމާ، ރައްޔިތުންގެ ރައްކާތެރިކަން ގާއިމް ކޮށްދޭނަމަ، އިއްޒަތްތެރި ރައީސް، އެކަންކަން ކަށަވަރު ކުރުމަށްޓަކާ ކުރަންޖެހޭ ކަންތައްތައް މި ރައްޔިތުން މަޖިލީހުން އެބަ ކޮށްދޭ. އެހެންނަމަވެސް، ހިންގުމުގެ ދާއިރާގަ މަސްއޫލިއްޔަތު އަދާކުރައްވަން ތިބި ބޭބޭފުޅުން އިހުމާލުވާތަން ފެންނަމުން ދާތީވެ، މިކަންކަން ފެންނަމުން ދިޔައީ. ރާއްޖޭގެ އިރުއަރާ އިރުއޮއްސޭ ކޮންމެ ދުވަހަކު ރައްޔިތުންގެ ރައްކާތެރިކަމަށް ހުރަސް އެޅިގެންދާ އެތައް ފަދަ ކަންތައްތަކެއް ފެންނަމުންދާތީ ކަންބޮޑުވޭ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ގޮވާލަން ދައުލަތު ކަމާބެހޭ މުއައްސަސާތަކުން މި މައްސަލަ ބަލާ މި އިންސާފު ޤާއިމް ކޮށްދެއްވުމަށް. ޝުކުރިއްޔާ ދެއްވި ފުރުސަތު. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މާފަންނު އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިމްތިޔާޒް ފަހުމީ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މުޙައްމަދު އަސްލަމްގެ ފުރާނަޔަށް ސުވަރުގޭގެ މިންވަރު ކުރެއްވުމަށް އަޅުގަނޑުމެން އެންމެން ވެސް ދުޢާ ކުރަން. ޖަލުގެ ތެރޭގަ މީހަކު ގައިދީއަކު މަރުވެއްޖެ ކަމަށް ވަނީ ނަމަ، އެކަމެއް ވަރަށް ފުރިހަމައަށް ފަރުވާތެރިވެގެން ތަހުގީގެއް ހިންގަން ޖެހޭނެ. އަދި ފައުލް ޕްލޭ ނޫނިއްޔާ އެކަމުގަ އެއީ ބަޔަކު ގަސްތުގަ ކުރި ކަމެއްތޯ ނޫނިއްޔާ ގުދުރަތީ މަރެއްތޯ ބަލާ ކަށަވަރު ކުރަން ޖެހޭނެ. އެއީ ގަސްތުގަ ބަޔަކު ކުރި ކަމެއް ކަމަށް ވަނީ ނަމަ، އެކަމެއް އަޅުގަނޑުމެން ހަމަ ގައިމުވެސް ދުލެއް ނުކުރާނަން. އަޅުގަނޑުމެން އެ މައްސަލައިގެ ތަހުގީގެއް ހިންގުމަށް އެޅެން ހުރި ހުރިހާ ބާރެއް އަޅާނަން. އަޅުގަނޑުމެން އެކަމުގަ އަޑު އުފުލާނެ ކަމުގެ ޔަގީންކަން އަރުވަން. އެހެންވީމާ، އަޅުގަނޑު މިހާރު ގޮވާލަން ބޭނުންވަނީ މި މައްސަލަ ތަހުގީގު ހިންގަވާ މީ ކޮންގޮތަކުން ދިމާވި ކަމެއްތޯ ބައްލަވާ ދެއްވުމަށް ކަމާބެހޭ މުއައްސަސާތަކަށް ގޮވާލަން. އިއްޒަތްތެރި ރައީސް، އިއްޔެވެސް ރައްޔިތުންގެ މަޖިލީހުގެ ތަޅުމުގަ އަޅުގަނޑުމެން ކުރި އެއް ބަހުސަކީ، 241 ކޮމިޓީގެ ރިޕޯޓުގަ ވާ މައްސަލައެއް. އެއީ ފުލުހުންގެ ބެލުމުގެ ދަށަށް، މަޝްހޫރު ނަމުން ނަމަ ޓޯނީ ގެންދިޔުމަށް ފަހުގަ އަނިޔާކުރި މައްސަލައެއް. އެ މައްސަލާގަ އެކަން އެގޮތަށް ހިނގާފަވާ ކަން އެ ރިޕޯޓުގެ ތަހުގީގުން ދައްކާފަވޭ. އަދި އެ ރިޕޯޓުގަ ގޮވާލާ ގޮތަށް، އެ ރެކޮމެންޑް ކުރި ގޮތަށް، އެ ކަންކަން ހިންގުމަށް ވެސް އަޅުގަނޑުމެން އަދިވެސް ބާރު އަޅަން ބޭނުންވޭ. ފުލުހުންގެ ބެލުމުގެ ދަށުގަ ނޫނިއްޔާ ދައުލަތުގެ ކަމާބެހޭ މުއައްސަސާއެއްގެ ބެލުމުގެ ދަށުގަ މީހަކު ވަނިކޮށް، އެ މީހަކަށް އަނިޔާ ކުރުމަކީ އެންމެ ދަށު ދަރަޖައިގެ އަނިޔާ ކަމަށް އަޅުގަނޑު އިއްޔެގެ ވާހަކައިގަވެސް ފާހަގަކުރި. އަދި ހަމަ އިއްޔެގެ ވާހަކައިގަ އަޅުގަނޑު ފާހަގަކުރި ހަމަ އެހެން ވާހަކަ ވެސް ހަމަ މިއަދުވެސް ތަކުރާރު ކޮށްލަން ބޭނުންވޭ. އިހަކަށް ދުވަހުގަ އާއްމުވި ވީޑިއޯއެއްގަ ޒުވާނަކަށް ވަރަށް ބޮޑަށް އަނިޔާ ކުރަމުން ދިޔަ ތަން ފެންނަމުން ދިޔަ. އަދި އެ އަނިޔާގެ އިތުރުން އަދި ވަރަށް، ވަރަށް ލާ އިންސާނީ، ވަރަށް އިންސާނީ ކަރާމަތަށް އަރައިގަންނަ ވަރަށް ދަށު ދަރަޖާގެ އަމަލެއް ހިނގާފަ ވަނީ އެމީހަކު ބަރަހަނާކޮށް އެކަންކޮށް އަދި ވީޑިއޯ އާއްމުކޮށްފަ ވަނީ. އެ މައްސަލަ 17 އޭޕްރީލްގަ ފުލުހަށް ހުށަހަޅާފަވާ ކަން ފުލުހުންގެ ރެކޯޑްތަކުން ދައްކާ. ފުލުހުން ރައްޔިތުންގެ މަޖިލީހަށް ފޮނުވެވި ސިޓީއެއްގަ ބަޔާންކޮށްފަވޭ، ދެމީހެއްގެ ބަޔާން ނެގުނުކަން. އަޅުގަނޑު ހަމަ ތަކުރާރުކޮށްލަން މި ބޭނުން ވަނީ ވަރަށް، ވަރަށް އާދައިގެ ގޮތަކަށް އެ ސިޓީގަ ބަޔާންކޮށްފަނީ ދެމީހެއްގެ ބަޔާން ނެގިފަވޭ. އެހެން ނަމަވެސް ވީޑިއޯއަކުން ފެންނަން ހެރި ހެކިތައް، ސާބިތުވާ ހެކިތައް މީހުން ރަނގަޅަށް، ރަނގަޅަށް ދެނެގަނެވޭނެ މިންވަރަށް ހެރި. އަދި މިއަދާ ހަމަޔަށް 17 އޭޕްރީލްގަ ހިނގި ކަމެއް ނޫނިއްޔާ ހުށަހެޅުނު މައްސަލައިގެ އެންމެ މީހަކުވެސް އަދި ހައްޔަރަކަށް ނުގެންނާތީވެ އަޅުގަނޑު ކަންބޮޑުވޭ. ކީއްވެގެންތޯ މިކަން މި ހިނގަނީ؟ ބައެއްގެ ނުފޫޒުންތޯ މިކަން ހިނގަނީ؟ މި އަދި އިތުރަށް ބަލަންޖެހޭ ކަމެއް ގޮތުގަ އަޅުގަނޑުމެން ދެކެން. އެއީ ދައުލަތުގެ ބަޔަކު ކުރާ އަނިޔާއެއް ނޫނިއްޔާ ތަހުގީގެއް ހިންގުމަށް ހުރަސްއަޅަންޏާ އެއީ އަދި މާ ސީރިއަސް ކަމެއް ގޮތުގަ އަޅުގަނޑު ދެކެން. ނޫރު މިސްކިތުގަ އަނެއްކާވެސް ބޮމެއް ގޮއްވާލާ މަރުގެ އިންޒާރު ދީ، އެ ދައުލަތެއް ހަލާކު ކޮށްލާނެ ކަމުގެ އިންޒާރު ދީފަވަނީ ނޫރު މިސްކިތެއް ބޭނުންކޮށްގެން، މާތްވެގެންވާ، ހުރުމަތްވެގެންވާ މިސްކިތެއް ބޭނުންކޮށްގެން އެ އިންޒާރު ދީފަވަނީ. މީ މަރުތަކުގެ ކޮމިޝަންގެ ރިޕޯޓުގަ ފާހަގަކޮށްފަވާ މިސްކިތެއް. މި މިސްކިތު އެ ބޭނުންކުރާކަން ޓެރަރިޒަމްގެ ކަންކަމަށާ ހައްދު ފަހަނައަޅާ ދާ ކަންކަމުގަ، ބައެއް ބޭރުގެ ފަރާތްތަކާ ގުޅިގެން ރާއްޖޭގަ އޮޕަރޭޓް ކުރާ މީހުންގެ އޮޕަރޭޝަން ހިންގުމަށް ބޭނުންކުރާ. އެހެންވީމަ އަޅުގަނޑުގެ ސުވާލަކީ، މި މިސްކިތާ މެދުގަ ސަރވެލެންސް ފުލުހުން މިހާތަނަށް ކަމާބެހޭ މުއައްސަސާތަކުން ނުހިންގާތީތޯ މިވަރުގެ އިންޒާރެއް އަނެއްކާ މިސްކިތުގެ ތެރެއިން ދެވޭ ގޮތް މިވީ؟ މީ ހަމަ މިހާ ފަރުވާ ކުޑަކޮށް އަޅުގަނޑުމެން ދައުލަތުން ސަރުކާރު ނަގަން ޖެހޭނެ ކަމެއްތޯ؟ އަޅުގަނޑުމެން ރައްޔިތުންގެ މަޖިލިސް ރައީސް އެވަނީ ބޮން ގޮއްވާލާ އަވަހާރަކޮށްލުމަށް ހަމަލާ ދީފަ. މި މައްސަލާގަވެސް އަދިވެސް ކުއްލި ނުރައްކަލުގެ ހާލަތެއް އިއުލާނު ކުރަން ވެސް ސަރުކާރު ނުދެކޭ ކަމީ އަޅުގަނޑު ހަމަ އިންތިހާއަށް ކަންބޮޑުވާ ކަމެއް. މިހިރީ ފުލު ފުލުން މަރުގެ އިންޒާރާ ބޮން ގޮއްވާލާނެ ކަމަށް އިންޒާރު ދެމުން ދާތީ އަޅުގަނޑު އިންތިހާއަށް ކަންބޮޑުވާ ކަމެއް ގޮތުގަ ފާހަގަކުރަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ހެންވޭރު ހުޅަނގު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހަސަން ލަތީފް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މަރްޙޫމް މުޙައްމަދު އަސްލަމަށް ސުވަރުގެ މިންވަރު ކުރެއްވުމަށް އެދި ދުޢާ ދަންނަވަން. އަދި އާއިލާއަށް ކެތްތެރިކަން މިންވަރު ކުރެއްވުމަށް ވެސް ދުޢާ ދަންނަވަން. އިއްޒަތްތެރި ރައީސް، މި ކުއްލި މައްސަލަ ހުށަހެޅުއްވި މެމްބަރު، މަޑުއްވަރީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އާދަމް ޝަރީފް، މި މައްސަލަ ހުށަހެޅުއްވަމުން ދެއްކެވި ވާހަކަފުޅާ، އޭގެ ފަހުން ފުރުސަތުގަ ދެއްކެވި ވާހަކަފުޅާ ވަރަށް ތަފާތު. މައްސަލަ ހުށަހެޅުއްވިއިރު ވިދާޅުވި ކަންކަމަށް ބަލާ، އަޅުގަނޑުވެސް މި މައްސަލަ އެއީ ތަހުގީގު ކުރަންޖެހޭނެ މައްސަލައެއް ކަމަށް ހިތުގެ އަޑިން ގަބޫލު ކުރާތީ މި މައްސަލަ ބަލައިގަތުމަށް ވޯޓް ދިނީ. އަދި މިހާރު އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ފުލުހުން މި މައްސަލަ މީ ވަރަށް ސީރިއަސް މައްސަލައެއް ގޮތުގަ ތަހުގީގު ކުރަން ޖެހޭ. މި މިދަންނަވާ ސަބަބަކީ އިއްޒަތްތެރި ރައީސް، އަޅުމެން އެންމެ ސިކުންތަކެއް ގަބޫލު ކުރާ ކަމެއް ނޫން އެއީކީއޭ. ޖަލެއްގަ މީހަކަށް އަނިޔާކޮށް، އަދި އެ އަނިޔާގެ ސަބަބުން މީހަކު މަރުވެ ނެތި ދާ ކަން އެއީކީ އަޅުމެން ގަބޫލު ކުރާ ކަމެއް ނޫން. އަދި އަނިޔާ ކުރި ކަމުގަ ނޫން ކަމުގަ ވިޔަސް ވެސް، ޖަލެއްގަ މީހަކު މަރުވެއްޖެ ކަމެއް ވެއްޖެ އެކަމެއްގެ ތަހުގީގެއް ހިންގަން ޖެހޭ އިއްޒަތްތެރި ރައީސް. އިއްޒަތްތެރި ރައީސް، މަޑުއްވަރީ ދާއިރާ އިއްޒަތްތެރި މެމްބަރު ވަރަށް ސާފުކޮށް ވިދާޅުވެއްޖެ، ހިއުމަން ރައިޓްސް ކޮމިޝަނުން އެއްވެސް ކަމެއް ކޮށްފައެއް ނެތޭ، ނިދާފައޭ އޮތީ. އިއްޒަތްތެރި ރައީސް، މި މަޖިލީހުގެ ހިއުމަން ރައިޓްސް ކޮމިޓީން ދިޔައީ ބަރާބަރަށް ބަލަމުން ހިއުމަން ރައިޓްސް ކޮމިޝަނުން ކުރަމުން ގެންދިޔަ ކީއްތޯ. ރޭގަ 7:50ގަ މޯލްޑިވްސް ކަރެކްޝަނަލް ސަރވިސުން ވަނީ ހިއުމަން ރައިޓްސް ކޮމިޝަނަށް އަންގާފަ މުޙައްމަދު އަސްލަމް ހުޅުމާލެ ހޮސްޕިޓަލަށް ގެންދިޔަކަން. 8:09ގަ، ގަޑިއެއްގެ ތެރޭ، މާފުކުރައްވާ، 10 ވަރަކަށް މިނިޓް ތެރޭ އިނގޭތަ؟ ހިއުމަން ރައިޓްސް ކޮމިޝަނުން ހުޅުމާލެ ހޮސްޕިޓަލަށް ޒިޔާރަތްކުރި. ޒިޔާރަތްކޮށް އެތަނުގަ ތިބި މުޙައްމަދު އަސްލަމްގެ އާއިލާޔާ ވާހަކަ ދައްކާ އެކަންކަން ހިނގި ގޮތުގެ މައުލޫމާތު ސާފުކުރި. 9:09ގަ ހިއުމަން ރައިޓްސް ކޮމިޝަނުން ކަރެކްޝަން ސަރވިސްގެ އެ ޖަލަށް، ހުޅުމާލޭގަ ހުރި ޖަލަށް ޒިޔާރަތްކުރި ރޭގަ. އަދި އެތަނުގަ ހުރި ސީސީޓީވީ ކެމެރާޔާ ހާދިސާ ހިނގި ތަނުގެ ތަނާ އަދި މުޙައްމަދު އަސްލަމްގެ މެޑިކަލް ފައިލާ އެހެން ގައިދީންނާ ވާހަކަ ދައްކާ، އަދި ޑިއުޓީ އޮފިސަރުންނާ ވާހަކަ ދައްކާ، އާއިލާޔާ ވެސް ވާހަކަ ދައްކާ އެކަންކަމުގެ މައުލޫމާތު ވަނީ ސާފުކޮށްފަ. އޭގެ ފަހުން އަނެއްކާވެސް އިއްޒަތްތެރި ރައީސް 10:58ގަ ދެވަނަ ފަހަރަށް އަނެއްކާވެސް ޖަލަށް ގޮސް، ހިއުމަން ރައިޓްސް ކޮމިޝަނުން ވަނީ އިތުރު މައުލޫމާތު ހޯދާ، މުޙައްމަދު އަސްލަމްގެ ހަށިގަނޑު ބަލާ، އަދި ހޮސްޕިޓަލަށް ގޮސް، މުޙައްމަދު އަސްލަމްގެ ހަށިގަނޑު ބަލާ، އަދި އާއިލާއާ ވާހަކަ ދައްކާ، ޑޮކްޓަރުންނާ ވާހަކަ ދައްކާ، މިކަންކަމުގެ މައުލޫމާތު ސާފުކޮށް. އަޅުގަނޑު ދަންނަވަން މި އުޅޭ ވާހަކަޔަކީ އިއްޒަތްތެރި ރައީސް، މި ހުރިހާ ކަމެއް ހިއުމަން ރައިޓްސް ކޮމިޝަނުން ކުރަމުން ދޭތޯ މި މަޖިލީހުގެ ހިއުމަން ރައިޓްސް ކޮމިޓީން ދިޔައީ ބަލަމުން. އަޅުގަނޑުމެން މިކަންކަން ދޫކޮށްލާން ތިބެނީއެއް ނޫން އިއްޒަތްތެރި ރައީސް. މިތަނުގަ އަޅުގަނޑުމެންގެ އެމްޑީޕީގެ މެޖޯރިޓީއެއް އޮތުމުގެ އެންމެ ބޮޑު ނަސީބަކީ މިދެންނެވި ގޮތަށް އަޅުގަނޑުމެންގެ ކޮމިޓީތަކުގަވެސް އަޅުގަނޑުމެންގެ ގިނަ މެމްބަރުން ތިބީމަ މި މަސައްކަތް ކުރާކަން. އިއްޒަތްތެރި ރައީސް، ދިވެހި ފުލުހުންގެ މުއައްސަސާއިން މި މައްސަލަ ތަހުގީގު ކުރަން ޖެހޭ. އަދި ދިވެހި ފުލުހުންގެ މުއައްސަސާއިން މިކަން ތަހުގީގު ނުކުރާ ކަމަށް ވަންޏާ އަޅުގަނޑަށް ހަމަ ޔަގީން ކަށަވަރު ސަލާމަތީ ހިދުމަތްތަކާ ބެހޭ ކޮމިޓީން ފުލުހުން ހާޒިރުކޮށްގެން ވެސް އަޅުމެން ބަލާނަން ކީއްވެތޯ މި މައްސަލަ ތަހުގީގު ނުކުރެވެންޏާ ނުކުރެވެނީ. ދުލެއް ނުކުރާނެ އިއްޒަތްތެރި ރައީސް. އިއްޒަތްތެރި ރައީސް، ދިވެހި ރައްޔިތުންގެ ޑިމޮކްރެޓިކް ޕާޓީއަކަށް މީކީ އަޅުގަނޑު އިއްޔެގަ މިކަހަލަ މައްސަލައިގަ ވާހަކަ ދައްކަމުން ދެންނެވިހެން މީކީ ސަމާސާ ކަމެއް ނޫން. މީ ރަށެއްގެ ނަރުދަމާ ނޭޅުނީމަ ވާ ގެއްލުމުގެ ވާހަކައެއް ދައްކާހެން އަޅުމެން ދައްކާ ވާހަކައެއް ނޫން މީކީ އިއްޒަތްތެރި ރައީސް. އެހީމަ އެއްގޮތަކަށް އަޅުން ގަބޫލު ކުރާ ކަމެއް ނޫން. ޖަލެއްގަ މީހަކަށް އަނިޔާވުން، ޖަލެއްގަ މީހަކަށް ލާއިންސާނީ އަނިޔާ ދިނުން މީކީ އެމްޑީޕީން ގަބޫލު ކުރާނެ ކަންކަމެއް ނޫން. އެހެންވީމަ އެކަމުގެ ފުރިހަމަ ތަހުގީގެއް ހިންގަން ޖެހޭނެ އިއްޒަތްތެރި ރައީސް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ދެއްވި ފުރުސަތު. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އިއްޒަތްތެރި މެމްބަރު ތި ފާހަގަކުރެއްވިހެން ރޭއްސުރެން އަދި މިއަދު ފަތިހުވެސް ރައްޔިތުން މަޖިލީހުގެ ހިއުމަން ރައިޓްސް ކޮމިޓީން ދިޔައީ ހިއުމަން ރައިޓްސް ކޮމިޝަނާ ވާހަކަ ދައްކަމުން. ވަގުތުން ވަގުތަށް ހަމަ ހިއުމަން ރައިޓްސް ކޮމިޝަނުން އަޅަމުން ގެންދިޔަ ފިޔަވަޅުތަކާ ބެހޭ ގޮތުން މަޝްވަރާ ކުރަމުން. އަދި އަޅުގަނޑަށް ޔަގީން މިކަމުގަ ހަގީގަތް އޮޅުން ފިލަންދެން އަދި ނުވަތަ އިންސާފު ލިބެންދެން ރައްޔިތުން މަޖިލީހުގެ ހިއުމަން ރައިޓްސް ކޮމިޓީން މިކަން ބަލަމުން ގެންދާނެކަން އަޅުގަނޑަށް ޔަގީން. މެދު ހެންވޭރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަލީ އާޒިމް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ހުޅުމާލޭ ޖަލުގަ ގައިދީއެއްގެ ގޮތުގަ ހުރި މުޙައްމަދު އަސްލަމް ނިޔާވި ހަބަރު އަޅުގަނޑުވެސް އެހީ ވަރަށް ހިތާމަޔާ އެކުގަ. އަދި އެ މަރްޙޫމަށް ސުވަރުގޭގެ ދާއިމީ ނިޢުމަތް ލެއްވުމަށް އެދި މި ފުރުސަތުގަ ދުޢާ ކުރަން. އަދި އެ މަރަކީ ކަމާބެހޭ ފަރާތްތަކުގެ އިހުމާލުން ވެފައި ކަމެއް ކަމަށް ތުހުމަތުކޮށް، މި މަޖިލީހަށް މިއަދު ކުއްލި މައްސަލައެއް ހުށަހަޅުއްވާ ދެއްވި ކަމަށްޓަކާ ހަމަ ޔަގީނުން ވެސް މަޑުއްވަރީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރަށް އަޅުގަނޑު ޝުކުރު އަދާކުރަން. އެހެން ނަމަވެސް، އަޅުގަނޑު ދަންނަވަން ޖެހެނީ، އެ ހުށަހަޅާ ހުށަހެޅުމަކީ، ކުއްލި މައްސަލައެއް ހުށަހެޅި ކަމުގަ ވީ ނަމަވެސް، އެ ހުށަހަޅާ ހުށަހެޅުމަކީ އިހުލާސްތެރިކަމާއެކު، އިހުލާސްތެރި ހިތެއްގަ ހުށައެޅި މައްސަލައެކޭ އަޅުގަނޑަށް ހަމަ ޔަގީނުން ވެސް ދަންނަވާލަން ދަތި. އިއްޒަތްތެރި ރައީސް، އެމްޑީޕީ އަޅުގަނޑުމެން ވެރިކަމަށް އައިސް އަޅުގަނޑުމެން މި މަޖިލީހުގެ މެޖޯރިޓީ މި ހޯދީ އެ ތެދެއް އެ ވިދާޅުވާހެން އަޅުގަނޑުމެން ކަންކަން ރަނގަޅުކުރުމަށް. އަޅުގަނޑުމެން ކަންކަން ރަނގަޅުކުރަން ނުކުމެ ތިބިކަން މިއަދު އިނގޭ. އެއް ސަބަބަކީ މިއަދު މި މަޖިލީހުގަ އަޅުގަނޑުމެންނަށް މިކަމާ ދޭތެރޭގަ ބަހުސްކޮށްލުމުގެ ހިތްވަރު އަޅުގަނޑުމެން އެންމެންގެ، އަޅުގަނޑުމެންގެ މަޖިލިސް މެމްބަރުންގެ ހުރީތީވެ. އެއަށް ވޯޓް ދިނީތީވެ. އަޅުގަނޑު ހަނދާން އެބަހުރި 18 ވަނަ މަޖިލީހުގަ ކަން ހިނގާ ދިޔަ ގޮތް. މި މަޖިލީހަށް މައްސަލައެއް ހުށައެޅުމަކީ ވެސް އެއީ ވާނެ ކަމެއް ނޫން. މި މަޖިލީހުގަ ކަމަކާ ދޭތެރޭ ސަރުކާރު ކަންކަމާ ހަވާލުވެ ތިބި ފަރާތްތަކުގެ އިހުމާލުގެ ވާހަކަ ދައްކާލުމަކީ ވާނެ ކަމެއް ނޫން. މައިކު ވެސް އޮން ނުކޮށްލަދޭނެ. އިއްޒަތްތެރި މަޖިލީހުގެ ރައީސަށް އިންނަވާ ބޭފުޅަކު މައިކު ވެސް އޮން ނުކޮށްލަދޭނެ. ފުރުސަތެއް ވެސް އަޅުގަނޑުމެން މީހަކަށް ނުލިބޭނެ މި ކަހަލަ ވާހަކައެއް ދައްކާކަށް. އެހެންމާ އެބަ އިނގޭ ކަންކަން ރަނގަޅުކުރަން އައިސް ތިބި މީހުން އެ ކަންކަން ރަނގަޅުކުރެވޭތޯ އެބަ އަވަދިނެތި މަސައްކަތް ކުރާކަން. ދެން އަޅުގަނޑުމެން މިކަހަލަ ވާހަކައެއް ބުނާއިރަށް ކޮންމެ ބޭފުޅަކު ބުނާ ވާހަކައަކީ ކުރީ ސަރުކާރުގެ، ކުރީ އެކަން ކުރީ މިހިން، ކުރީ މިކަން ކުރީ މިހިން. އަޅުގަނޑުމެން އެ ވާހަކަ ދައްކާކަށް ނެތީމު. އެހެންނަމަވެސް އެ ވާހަކަ ދައްކަން މަޖުބޫރުވާ ހާލަތަކީ އެ ކަންކަން ކުރަން ތިބި ފަރާތްތައް، އެ ކަންކަން ތަންފީޒު ކުރަން ތިބި ފަރާތްތައް މިއަދު މި މަޖިލީހަށް ވަދެ މި ވާހަކަ މިގޮތަށް ދައްކަމުން ދާތީވެ. އިއްޒަތްތެރި ރައީސް، މީހުން މެރުމާ، ވައްކަމާ، ފޭރުމާ، މާރާމާރީއާ، ފަނޑިޔާރުގެތަކުގެ ކަންކަން ކުރި ގޮތުގެ ވާހަކަ މި ބޭފުޅުން ދައްކާކަށް ރަނގަޅެއް ނޫން. ދެންމެ އިއްޒަތްތެރި މެމްބަރަކު ވިދާޅުވެއްޖެ ޖަލުގަ އަޅުގަނޑުމެންގެ މޭޑޭގެ އެއް ބަތޮލެއް ކަމުގަވާ އެ ބޭފުޅާ ޖަލުގަ ހުންނެވި އިރުގަ ޖަލުގަ އިހުމާލުން، ޖަލުގެ ފަރާތްތަކުގެ އިހުމާލުން މަރުވީމާ ގޮއްސަ އެ ވާހަކަ އޭނަގެ ދަރިއެއް ރައީސް ޖުމްހޫރިއްޔާ ކާރި ބުނީމަ ބުނި ވާހަކަ. ބައްޕަ އައްޗިކޮށް އުޅޭތީ ވާނީ އެހެންނެއް ނޫންހޭ. ރިލްވާނު މަރުވީމަ ރިޕޯޓަރަކު ސުވާލު ކުރީމަ ބުނީ އެބަ އުޅޭ ދެއްތޯއޭ މީހަކު މަރުވެގެން ދޭ. އެކަން ބަލާނެ ބަލަންވާ ފަރާތްތަކުން. މީ އޭރުގަ ކަންކަން ހުރި ގޮތުގެ ވާހަކަ. މި މަޖިލީހަށް އަޅުގަނޑުމެން ވަންނަން އައީމަ ހެދި ގޮތުގެ ވާހަކަ އަމިއްލަފުޅަށް ވިދާޅުވެއްޖެ. އަދި އެ ސިފައިން އެ ފުލުހުން މިތަނުގެ ކަންކަން ކުރިގޮތް ކަމުނުގޮސްގެން އިތުރަށް ބައްދަލުކޮށްފަ މިއަދު މި މައްސަލަ ހުށަހަޅައްވާ ދެއްވި މެމްބަރު ވިދާޅުވި އަޑު އަޅުގަނޑު އަޑުއެހިން. ކީއްވެހޭ ދަތްދޮޅި ދުއްވާނުލީ މެމްބަރުންގެ؟ ތިމަންނަ އެތާ ހުރިނަމަ އެމީހުންގެ ދަތްދޮޅި ދުއްވާނު. އެ ވަރުގަ ކަންކަން އޮތީ. އެހެން އަޅުގަނޑުމެން ކަންކަން ރަނގަޅުކުރަން އެމްޑީޕީ މިތިބީ ކަންކަން ރަނގަޅުކުރަން އައިސް އަޅުގަނޑުމެންނަށް މި ވާހަކަ ދެއްކޭނެ. އަޅުގަނޑު ސަރުކާރުގެ ފަރާތްތަކަށް މި ގޮވާލަނީ މި މައްސަލަ ވެސް ބެލެން އެންމެ ބޮޑަކަށް ބަލާ އިހުމާލުވި، އިހުމާލުވެފަ ވާނަމަ އިހުމާލުވި ފަރާތްތަކާ ދޭތެރޭގަ އެ އަޅަންޖެހޭ ފިޔަވަޅު އަޅާނެކަން އަޅުގަނޑުމެން ޔަގީންކޮށްދޭނަން. ހަމަ ޔަގީންވެސް މި މަޖިލީހުން 241 ކޮމިޓީން ޔަގީންކޮށްދޭނަން، މި މަޖިލީހުން ޔަގީންކޮށްދޭނަން. އަދި އަޅުގަނޑު ދެކޭ ގޮތުގަ ސަރުކާރުގެ ވުޒާރާތަކުން ވެސް އެކަން އެ ފަރާތްތަކުގެ އެ އާއިލާތަކަށް ޔަގީންކޮށްދޭނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ހަނިމާދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަބްދުލް ޣަފޫރު މޫސާ. ސުވަރުގޭގެ ދާއިމީ ނިޢުމަތް ލެއްވުމުގެ ދުޢާ ކުރާ ޙާލުގަ އަޅުގަނޑުގެ ވާހަކަކޮޅު ފައްޓާނަން. އަޅުމެން ގަބޫލު ކުރަން ޖެހޭނެ، ދައުލަތުގެ ބެލުމުގެ ދަށުގަ ހުންނަ މީހަކު ނިޔާވުމުން އެކަމުގެ ފުރިހަމަ ޒިންމާ ދައުލަތުން އުފުލަން ޖެހޭނެ. އެއީ އަޅުމެން ދެކޮޅު ހަދާނެ ކަމެއް ނޫން. އެއީ ކޮންމެ މީހެއް ކަމުގަ ވިޔަސް. ދައުލަތުގެ ބެލުމުގެ ދަށުގަ، އެއީ ފުލުހުންގެ ބެލުމުގެ ދަށުގަ ވިޔަސް، އަދި ކަރެކްޝަންގެ ބެލުމުގެ ދަށުގަ ވިޔަސް، އެ މި ހުރި މީހަކު ނިޔާވެއްޖެ ނަމަ، އެ މައްސަލަ ބަލާ އެކަމުގެ އިހުމާލެއް ވޭތޯ ޔަގީން ކުރަން ޖެހޭނެ. އެކަން މި ސަރުކާރުން ކުރާނެ. އެކަން މި ސަރުކާރުން ކުރާނެ. އެއީ ކިހިނެއް ދިމާވި ކަމެއްތޯ، އޭގަ އެ ކަމާ ބެހޭ މީހުންގެ އެއްވެސް އިހުމާލެއް ވޭތޯ ބަލާ، އެކަމުގަ އަޅަންޖެހޭ ފިޔަވަޅުތައް މި ސަރުކާރުން ފުރިހަމައިން އަޅާނެ. އެކަމަކާ ދޭތެރޭގަ އަޅުގަނޑުމެންގެ ޝައްކެއް ނެތް. އަދި މި މަޖިލިސް ވެސް މިއޮތީ އެގޮތުގަ އިއްޒަތްތެރި ރައީސް. އަޅުމެން ވިސްނާލަމާ ހިނގާ، މީކީ އިހުލާސްތެރިކަމެއް އޮވެގެން ހުށަހެޅި މައްސަލައެއް ނޫން، ސަރުކާރުން އެކަން ނުކުރާނެތީ ހުށަހެޅި މައްސަލައެއް ނޫން، ސިޔާސީ މަގްސަދެއް ހާސިލް ކުރަން ހުށަހެޅި މައްސަލައެއް. ސަރުކާރަށް 3 އަހަރު ޖަލުގަ އެންމެ މީހަކު މަރުވި. ކުރީ ސަރުކާރުގަ 10 މީހުން ޖަލުގަ އެބައޮތް މަރުވެފަ. އެހެންވީމަ ކަންކަން ބެލޭ އެބަ ރަނގަޅަށް. ރަނގަޅަށް ދޭ އެބަ ކަން. އެ 10 މީހުން މަރުވިއިރުގަ އޭގެ ތެރެއިން އެންމެ މީހެއްގެ މައްސަލަ ވެސް އަޅުގަނޑަށް އިނގިފައި ގޮތުގަ ފަހަރެއްގަ ވެދާނެ އެކެއް ދެ މީހެއްގެ މައްސަލަ މި މަޖިލީހަށް ހުށަހެޅިގެން އެ ވާހަކަ ދެކެވުނު ކަމަށް. އެހެން ނަމަވެސް ކޮބާތޯ އެ މަރުވި އެންމެންގެ މައްސަލަ؟ ކީއްވެތޯ ނާންނަނީ؟ ރެކޯޑް ކާޑު ގޯހެއް ނޫން އިއްޒަތްތެރި ރައީސް. 3 އަހަރު ވީއިރުގަ ޖަލުގަ އެންމެ މީހަކު މަރުވި މައްސަލަ އަޅުގަނޑުމެންނަށް މި ފާހަގަ ކުރެވެނީ. އެކަމު މިދިޔަ ސަރުކާރުން 10 މީހުން މަރުވި މައްސަލަ ހަމަ އެބަ ޖަލުގަ މަރުވެފަ 10 ވަރަކަށް މީހުން ހަމަ. އެކަމެއް ނެތް ފާހަގަ ކުރެވިފަކާއެއް. އެހެންވީމަ މި މައްސަލާގަ ސަރުކާރުން ބަލަންޖެހޭ ހުރިހާ ބެލުމެއް ބަލާނެ، އެއްވެސް އިހުމާލެއް ވޭތޯ ބަލާނެ، އަދި ހިއުމަން ރައިޓްސްއާ އަދި މި މަޖިލީހުގެ 241 ކޮމިޓީން ވެސް ބަލަންޖެހޭ އެންމެހާ ކަންތައް ބަލާނެ. އަޅުގަނޑުމެންނެއް އަނިޔާވެރިއެއް ނުވާނެ އިއްޒަތްތެރި ރައީސް. މި ސަރުކާރަކުން އަނިޔާވެރިއެއް ނުވާނެ، އެމްޑީޕީއަކުން އަނިޔާވެރިއެއް ނުވާނެ. އަނިޔާ ދެކޮޅަށް، ވައްކަމާ ދެކޮޅަށް އަޅުގަނޑުމެން އަބަދުވެސް ވާހަކަ ދައްކަވަމުން ގެންދަނީ. އެކަންކަން އަޅުގަނޑުމެން ކުރާނެ. އެއީކީ ޝައްކު ރައްޔިތުން ހިތުގަ އުފައްދަން ޖެހޭނެ ކަމެއް ނޫން. މި މަޖިލީހުގަ ތިބި މަދު ބަޔަކު އެކަން ކުރަން އުޅުނަސް އެކަމެއް ނުވާނެ އިއްޒަތްތެރި ރައީސް. މި މައްސަލަ އިންސާފުވެރިކަމާއެކު ބެލޭނެ، މިކަމުގަ އިހުމާލުވާ ފަރާތްތަކާ މެދު އަޅަންޖެހޭ ފިޔަވަޅު އެޅޭނެ. އިރާދަކުރެއްވިއްޔާ ހުރިހާ ކަމެއް ހަމަ ރަނގަޅަށް ދާނީ. ފިތުނާގެ ވާހަކަ ދެއްކުމަށްޓަކާ މިފަދަ މައްސަލަ ހުށަހެޅުމަކީ އެއީ ހައްލެއް ކަމެއްގެ އަޅުގަނޑުމެން ނުދެކެން އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ ދޭ ފުރުސަތު. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު، މާވަށު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ސަޢީދު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، މަރުޙޫމް މުޙައްމަދު އަސްލަމްއަށް ސުވަރުގޭގެ ދާއިމީ ނިޢުމަތަށް އެދި ދުޢާކުރަން. އަދި ހިތްދަތިކަން މިވަގުތުވެސް ތަޙައްމަލް ކުރަމުންދާ އެ ޢާއިލާއަށް ކެތްތެރިކަން ދެއްވުން އެދި ދުޢާކުރަން. މި މައްސަލަ މަޖިލީހުގެ ސަމާލުކަމަށް ގެނެސްދިން އިއްޒަތްތެރި މެމްބަރު އާދަމް ޝަރީފަށް ވަރަށް ބޮޑަށް އަޅުގަނޑު ޝުކުރު ދަންނަވަން. އިއްޒަތްތެރި ރައީސް، މި ފަދަ މުހިއްމު މައްސަލައެއް ހުށައެޅިގެން ދިޔައިމަ، ސިޔާސީ ކަމަކަށް މިކަން ހަދައިގެން، ކުރީ ސަރުކާރު، ކުރީ ސަރުކާރު ކިޔުން މީ އަބަދުވެސް އެމްޑީޕީގެ އާދަ. އިއްޒަތްތެރި މެމްބަރަކު ވިދާޅުވި، އީވާން ނަސީމްގެ މައްސަލައިން ހިސާބުން އެބޭފުޅުންގެ ގަލަން ހިނގަން ފެށި ވާހަކަ. ނަމަވެސް، އެ މިނިވަން ގަލަންތައް މެމްބަރުންނަށް ބަދަލުވެގެން ދިޔަ ހިސާބުން އެ ގަލަންތަކުގެ ދެލި މިވަގުތު ހުސްވެފަ ހުރީބާއޭ އަޅުގަނޑު ހިތަށް އަރާ. ހަމަ އެއާއެއްކޮށް މަޖިލީހުގެ މިނިވަންކަމުގެ ވާހަކަ ވަރަށް ގިނައިން އެބަ ދައްކާ. އިއްޒަތްތެރި ރައީސް މި މައްސަލަ ސީރިއަސްކޮށް ބަލަން އަޅުގަނޑު ހަމަ ގޮވާލަން. މިއާ އެކު މިޝްކާ މިތަނަށް ހުށައެޅިގެން ދިޔަ އެމްބިއުލާންސެއްގެ ލަސްވުމުގެ މައްސަލާގެ އިހުމާލުގަ ތުއްތު ކުއްޖެއް ދުނިޔެ ދޫކޮށް ދިޔައީ. ހަމަ ހުށައެޅުނު މައްސަލަޔަކަށްވީ. ފިނިހަކަ ސްޕީޑުގަ އެ މައްސަލަވެސް ބެލެމުން އެދަނީ. މި މައްސަލަތައް ބަލަން ގޮވާލާ ހިނދު އަޅުގަނޑު ހަމަ ހަނދާންކޮށްލަދެން އިއްޒަތްތެރި ރައީސް ޕީޕީއެމްގަ މިތިބި ހައެއްކަ ތިބޭފުޅުން ތި ވިދާޅުވާ ހައެއްކަ މެމްބަރުންނެއް ރިޔާސަތަށް މަކުނުތަކެއްހެން ހުމި ނާރާނެ މިނިވަންކަމު. އެ ޕީޕީއެމް އެކަން ކުރާނެ ގޮތެއް ނޫން. މީގެ ނިމިދިޔަ މަޖްލިސްތަކުގަ އެމްޑީޕީ ކަން ކުރި ގޮތަކަށް ޕީޕީއެމް ނުކުރާނެ. ތަހުޒީބު ޕްރޮޓެސްޓެއް ކުރާނެ. މައްސަލަތައް އަޑު އުފުލާނެ. ރިޔާސަތުގެ ބޮލަށް އަރާ، މޭޒުތަކުގެ މަތިން ފުންމާ، މިކަމެއް ނުކުރާނެ. މީކީ ނޫން މިނިވަންކަމާއެކު ޑިމޮކްރަސީ ހިންގުމަކީ. އަނިޔާވެރިއެއް ނުވޭ، ގައުމު ވިއްކާފި. އަނިޔާވެރިއެއް ނުވޭ، ސީދާ ރަސޫލް ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ފުރައްސާރަކޮށް، އެތައް ކަންތައްތަކެއް ކުރި އެމްޑީއެންގެ ރިޕޯޓް ލިޔުނު ފަރާތްތަކަށް ފިޔަވަޅެއް ނޭޅޭ. އަނިޔާވެރިއެއް ނުވޭ. މުސްލިމް އުއްމަތަކަށް އަނިޔާވެރިވާނެ އެންމެ ފުންމިނުގަ މި ސަރުކާރު އަނިޔާވެރިވެއްޖެ. މިއަދު އެތެރޭގެ ޕާޓީގެ އިންތިހާބުގަ، އެތެރޭގެ ޕާޓީގެ އިންތިހާބުގަ ދައުލަތުގެ ވަސީލަތްތައް ބޭނުންކޮށްގެން ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހު ދަތުރެއް ކުރައްވަނީ. އަނިޔާވެރިއެއް ނުވޭ. ދައުލަތުގެ މުޅި އިޤްތިޞާދު ފުނޑާލާފި، އަނިޔާވެރިއެއް ނުވޭ. ވަޒީފާގެ ބާޒާރު ނިކަމެތިވެއްޖެ، އަނަރޫފަވެއްޖެ، އަނިޔާވެރިއެއް ނުވޭ. މީ އިއްޒަތްތެރި ރައީސް، މިބޭފުޅުންގެ ވާހަކަތައް މިއަދު ބައްޓަންވަމުން އަންނަ ގޮތެއް. އިއްޒަތްތެރި ރައީސް، މުޅި ގައުމު ދަރާ ހުސްވެ، ވިކި ހުސްވެއްޖެ، އަނިޔާވެރިއެއް ނުވޭ. ރައްޔިތުން ބިކަވެއްޖެ، އަނިޔާވެރިއެއް ނުވޭ. މީހުން ގޭގޭ ކުލި ނުދެއްކިގެން ނުކުމެއްޖެ، އަނިޔާވެރިއެއް ނުވޭ. މީހުން އަތުގަ ފައިސާއެއް ނެތް، ޖީބުތައް ހުސްވެއްޖެ، މަސްވެރިން ނިކަމެތިވެއްޖެ، އަނިޔާވެރިއެއް ނުވޭ. އެހެން މިއަށްވުރެ ދިވެހި ތާރީހުގަ އަނިޔާވެރިވި ބަޔަކު ސަރުކާރެއް އޮތްކަމަކަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރޭ އިއްޒަތްތެރި ރައީސް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ހޯރަފުށީ ދާއިރާ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ސަލީމް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަދި އިއްޒަތްތެރި އެހެން މެމްބަރުން ފަދައިން އަޅުގަނޑު ވެސް ގާފްދާލް ވާދޫ ޖަވާހިރުގޭ މުޙައްމަދު އަސްލަމްގެ ފުރާނަޔަށް ސުވަރުގޭގެ މަތިވެރި ނިޢުމަތް މިންވަރު ކުރެއްވުން އެދި ދުޢާ ދަންނަވަން. އަދި އާއިލާޔަށް އަޅުގަނޑާ އަޅުގަނޑުގެ ދާއިރާގެ ރައްޔިތުންގެ ނަމުގަ ތައުޒިޔާ ދަންނަވަން. އިއްޒަތްތެރި ރައީސް، މި މައްސަލަޔަކީ ވަރަށް މުހިއްމު މައްސަލައެއް ކަމަށް އަޅުގަނޑަށް ވެސް ގަބޫލު ކުރެވޭތީ މައްސަލަ ބަލައިގަތުމަށް އަޅުގަނޑު ވޯޓް ދިނީ. އަދި އަޅުގަނޑާ އަޅުގަނޑުގެ ޕާޓީގެ އެހެން އިއްޒަތްތެރި މެމްބަރުން މިފަދަ ކަންކަން އަބަދުވެސް ނަގާފަ ވާނީ ސީރިއަސް މައްސަލަތަކުގެ ގޮތުގަ. އަޅުގަނޑުމެން ނޭދެން މިފަދަ ހިތާމަވެރި ހާދިސާތައް ހިނގާކަށެއް. ޚާއްޞަ ގޮތެއްގަ ދައުލަތުގެ ބެލުމުގެ ދަށުގަ ތިބޭ މީހުންނަކީ އަބަދުވެސް ޚާއްޞަ ރައްކާތެރިކަމުގަ ތިބެންޖެހޭނެ ބައެއްކަމަށް އަޅުގަނޑުމެން ވަކާލާތު ކުރަން. އެގޮތުގަ އަޅުގަނޑުމެން އަބަދުވެސް ދެމިތިބޭނެ. މިކަމުގަ ވެސް އެއްވެސް ކަމެއް ގޯސްކޮށް ހިނގާފަ ވޭތޯ އަވަސް ތަހުގީގެއް ހިންގުމަކީ އަޅުގަނޑުމެން އެދޭ ގޮތް. އަދި ދިވެހި ސަރުކާރުން އެމަގުން މަސައްކަތް ކުރައްވާނެ ކަމަށް އަޅުގަނޑު ޝައްކެއް ނުކުރަން. އިއްޒަތްތެރި ރައީސް، މައްސަލަ ކިތަންމެ މުހިއްމު ވީ ނަމަވެސް، އަދި ވަރަށް ސީރިއަސް ލެވަލްއެއްގަ އަޅުގަނޑުމެން އެމްޑީޕީ މެމްބަރުން މިކަން ދުށްކަމުގަ ވީ ނަމަވެސް، އިއްޒަތްތެރި ރައީސް ތިތާގަ ހަމަ އިންނަވައިގެން އަޑުއައްސަވަމުން ތި ގެންދަވަނީ އެކި އެކި މެމްބަރުން ދައްކަވާ ވާހަކަފުޅުތައް. މި މައްސަލަ ހުށަހެޅުއްވި ބޭފުޅުން އެ ހުށަހެޅުއްވި މަގްސަދު ވަރަށް ރަނގަޅަށް އެންމެ ފަހުން ވާހަކަފުޅު ދެއްކެވި މާވަށު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރުގެ ވާހަކަފުޅުން ސާފުވެގެން އެ ދިޔައީ މީ ސިޔާސީ ކުރުމަށް މިތަނަށް ގެނައި މައްސަލައެއްކަން ސާބިތުކޮށްދޭން އަޅުގަނޑު ކޮންމެ ވަގުތު ނަގާލާކަށް އިތުރު ވާހަކައެއް ނުދައްކާނަން. ހަމައެކަނި ސުރުޚީ ވިދާޅުވެފަ ދެން ކޮން ވާހަކަފުޅުތަކެއްތޯ އެ ދައްކަވަނީ؟ މި ކަމަކަށް ނޫން މިއުޅެނީ ސަމާލުކަން ހޯއްދަވާކަށް. ކޮންމެސް އެހެން ކަމަކަށް. އަޅުގަނޑުމެންނަކީ ވެސް ހަމަބުއްދި ހުރި ކަންކަމުގަ ވިސްނާ މީހުން. ތި ދައްކަވާ ވާހަކަފުޅުތަކުން މިކަމުގެ މަޤްޞަދު ވަރަށް ރަނގަޅަށް އެބަ އެނގޭ. ޚާއްޞަ ގޮތެއްގަ މި ޚާއްޞަ މައްސަލައަށް ހިޔަނި އެޅިގެން މި ދިޔައީ މި މައްސަލަ ހުށަހެޅުއްވި އިއްޒަތްތެރި މެމްބަރުގެ ސަބަބުން. އިއްޒަތްތެރި ރައީސް އެނގިވަޑައިގަންނަވާނެ މައްސަލަ ހުށަހަޅުއްވަމުން މާ ކުރިން ވިދާޅުވެއްޖެ. އަޅުގަނޑަށް 1 މިނެޓް ދެއްވާތި. މާ ކުރިން ވިދާޅުވެއްޖެ ދަތްދޮޅީގެ ވާހަކަ ނުދައްކަވާށޭ. އަޅުގަނޑުވެސް ބޭނުން ވާހަކައެއް ނޫން ދައްކަވާކަށް. އިއްޒަތްތެރި މެމްބަރު އެހެން ވިދާޅުވީމަ އެކަން އަޅުގަނޑުމެންގެ ހަނދާނަށް ތަކުރާރުކޮށް މި އަންނަނީ. އަނިޔާވެރި ވުމަށް ހިތްވަރު ދެއްވި އިއްޒަތްތެރި މެމްބަރެއް އެއީ. ވަރަށް ފާޅުގަ އަޅުގަނޑު މި ދަންނަވަނީ. މިތަނަށް ސިފައިން ވަދެ، މިތަނަށް ސިފައިން ވަދެ، މިތަނުގެ މެމްބަރުންގެ ލޮލަށް ޕެޕަ ސްޕްރޭ ޖެހީމާ، އިއްޒަތްތެރި އެނބުރި މެމްބަރު ދިޔަ ވާހަކަފުޅު މަޑުކޮށްލަދެއްވަން ދެން. މަޑުއްވަރީ ދާއިރާ އިއްޒަތްތެރި މެމްބަރު އާދަމް ޝަރީފް ނިޒާމީ މައްސަލަ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ނިޒާމީ މައްސަލައެއް މި ނެގީ ކަން ހިނގާފައި ގޮތާ ޚިލާފަށް ކަނޑައެޅިގެން ރައްޔިތުންނަށް އޮޅޭ. އަޅުގަނޑު ނިޒާމީ މައްސަލައެއް މި ނެގީ ކަނޑައެޅިގެން ގަވާއިދާ ޚިލާފަށް ކަން އޮތް ގޮތް އޮޅުވާލެވޭ ގޮތަށް ވާހަކަ ދައްކަމުން ދާތީވެ އަޅުގަނޑު ނޯންނާނެ އެއްވެސް އިރެއްގެ ސިފައިންނަކަށެއް ގާނޫނާ ޚިލާފު ކަމެއް ކުރުމަކަށް އަމުރެއް ކޮށްފަ. އެހެންވެ އެ ވާހަކަ ދަންނަވާ. ޝުކުރިއްޔާ. އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ސަލީމް ވާހަކަފުޅު ކުރިއަށް ގެންދަވާ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑަށް ފުރުސަތު ދެއްވައިފިއްޔާ، އިއްޒަތްތެރި މެމްބަރު އޭރުގަ ޑިފެންސް މިނިސްޓަރު ގޮތަށް ހުންނަވަން ދެއްކެވި ވާހަކަފުޅުގެ އޯޑިއޯ އަޅުގަނޑު އިއްވާލަފާނަން. އަޅުގަނޑު ފޯނުގެ ބައިން އެވީ އޯޑިއޯކޮޅު. އިއްޒަތްތެރި މެމްބަރު، ކުއްލި މައްސަލައިގަ ކޮންމެ މެމްބަރަކަސް ލިބިވަޑައިގަންނަވާނީ 3 މިނެޓް. އެހެންވީމަ މި ދަންނަވާ ވާހަކަޔަކީ، އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު މި ދަންނަވާ ވާހަކަ އަޅުގަނޑުމެން ދައްކަނީ ހަގީގަތަށް ވާހަކަ. އޭގެ ހެކި އަޅުގަނޑުމެން އަތުގަ ނެތް އެއްވެސް ވާހަކައެއް އަޅުގަނޑުމެން ނުދައްކާނެ. ޚާއްޞަކޮށް އަޅުގަނޑު ނުދައްކާނެ މި. އެމަނިކުފާނު ވާހަކަފުޅު ދެއްކެވީ އެ މަގުން ހިތްވަރު ލިބޭ ގޮތަށް ދިވެހި ރައްޔިތުން އަޑުއަހާފަ ވާހަކަ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވާ ވާހަކަޔަކީ، މި ކަން މި ހިނގި ގޮތް ބެލުމަށްޓަކާ ވަގުތުން ވަގުތަށް ކަމާބެހޭ ދައުލަތުގެ މުއައްސަސާތަކުން ފިޔަވަޅު އަޅުއްވަން ފައްޓަވައިފިއޭ. ރޭ 7:50 ން ފެށިގެން އެޗްއާރްސީއެމުން އެ ގެންދަވަނީ މައްސަލަ ބައްލަވަމުން. މިނިވަން ތަހުގީގެއް ހިންގަވާނެ. ރައްޔިތުން މަޖިލީހުގެ ފުރަތަމަ ފަހަރަށް އިންސާނީ ހައްގުތަކާ ބެހޭ ކޮމިޓީއެއް، ދާއިމީ ކޮމިޓީއެއް ވުޖޫދުވެގެން މިއައީ. އެ ކޮމިޓީއިން ގެންދަވަނީ ހިއުމަން ރައިޓްސް ކޮމިޝަނަށް ފާރަވެރިވަމުން. އެހެން ދައުލަތް އެބަ ހިނގާ، އިރާދަކުރެއްވިޔާ ކަންކަން ދަނީ ރަނގަޅަށް. މިކަމުގެ ހަގީގަތް އިރާދަކުރެއްވިޔާ ވަރަށް އަވަހަށް އަޅުގަނޑުމެންނަށް އެނގޭނެ. މި ސަރުކާރުން އޮތީ ހޭލާ. މިއަދަކީ އަޅުގަނޑުމެން މިއަދު މި ދެކޭ ދުވަހަކީ އަނިޔާވެރިންނަށް އަނިޔާގެ ވާހަކަ ދެއްކުމުގެ ފުރުސަތު ލިބިފައި ދުވަސް. އެއީ ގައުމަށް މިއައި ކުރިއެރުމަކީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދާންދޫ ދާއިރާ އިއްޒަތްތެރި މެމްބަރު ޔައުގޫބް އަބްދުﷲ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު ވެސް ފަށަމުން ހުވަދުއަތޮޅު ވާދޫ މުޙައްމަދު އަސްލަމްގެ ފުރާނަޔަށް ސުވަރުގޭގެ މަތިވެރި ނިޢުމަތް ލެއްވުން އެދި ދުޢާ ކުރަން. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި ސަރުކާރަކީ މީގެ ކުރީގެ ސަރުކާރުތައް، ހާއްސަކޮށް މިދިޔަ ރައީސް ޔާމީނުގެ ސަރުކާރުން ކުރި ހުރިހާ ލާއިންސާނީ އަނިޔާތަކާ އެކަހަލަ ހުރިހާ ނުބައި ކަންކަން ހުއްޓުވުމަށް އަޅުގަނޑު އައި ސަރުކާރެއް. އަދި އަޅުމެން މި ދަނީ މި ސަރުކާރުން އެ ހުރިހާ ކަންކަން ކުރަމުން، ހުރިހާ ރައްޔިތުންނަށް އަދި ހާއްސަކޮށް އަޅުގަނޑުމެންގެ ވާދަވެރި އިއްޒަތްތެރި މަޖިލިސް މެމްބަރުންނަށް އެކަން ރަނގަޅަށް ފެނި ހެކިވެގެން ދާނެ. ދެންމެ އިއްޒަތްތެރި މެމްބަރު އިމްތިޔާޒް ފަހުމީ ވިދާޅުވި ފަދައިން، މި ސަރުކާރުން އަދި ހާއްސަކޮށް މި މަޖިލީހުން ކަންކަން ނުބަލާ ދޫކޮށް ނުލާނެ ކަމުގެ އެއް ހެކި 241 ކޮމިޓީގެ އިއްޔެގެ ރިޕޯޓް. ފުލުހުން އަނިޔާކުރި މައްސަލައެއް. ފުލުހުން އަނިޔާ ކުރީމާ މިހާރު މި ރާއްޖޭގެ ވެރިކަން ކުރަނީ މި އެމްޑީޕީއަށް ވެފަ، އެމްޑީޕީގެ މެޖޯރިޓީ މަޖިލީހެއް މިތާ އޮތީތީވެ، އަދި ހާއްސަކޮށް ކޮމިޓީތަކުގެ ފުރިހަމަ މެޖޯރިޓީ މި މަޖިލީހުގެ އެމްޑީޕީއަށް ނިސްބަތްވާ މެމްބަރުންނަށް އޮތީތީވެ، އެކަން ދޫކޮށްލާފަ ދިޔަ ތަނެއް ނޫން އެ ފެނުނީ. އެކަން ކުރި ފަރާތްތަކަށް ފިޔަވަޅު އަޅަން، އަދި އެކަން ކުރި ފުލުހުންނަށް އެމީހުން އެ ކުރި ކަންތައް ކުށްވެރިކޮށް އެ ރިޕޯޓް ނިމިގެން މިތަނުން ފާސްވެގެން އެ ދިޔައީ. ހަމަ އެއާއެއްކޮށް 17 އޭޕްރީލްގަ ފައިލް ކުރި މައްސަލައެއްގެ ވާހަކަވެސް ވިދާޅުވެއްޖެ ހަމަ އެ އިއްޒަތްތެރި މެމްބަރު. އަޅުގަނޑު ގަބޫލު ކުރަނީ 17 އޭޕްރީލްގަ އަދި ހާއްސަކޮށް އަޅުގަނޑުވެސް އެ ވިދާޅުވި މައްސަލާގެ ވީޑިއޯ އަޅުގަނޑުވެސް ދުށިން. އެއީ އިންސާނީ ކަރާމާތަށް މީހަކު އިންސާނުންނަށް ކުރެވޭނެ އެންމެ ދަށު ދަރަޖާގެ އަނިޔާވެރި އަމަލެއްކަން. އެ ފެނުނު ހުރިހާ އެންމެންނަށް އަދި ހާއްސަކޮށް ފުލުހުން އެ މައްސަލަ ތަހުގީގު ކުރާ ފަރާތްތަކަށް މާ ރަނގަޅަށްވެސް ސާފުކޮށް އެނގިވަޑައިގަންނަވާނެ. 17 އޭޕްރީލްގަ އެ މައްސަލަ ފައިލް ކުރެވި ދެ މީހެއްގެ ބަޔާން ނެގި، މިއަދާ ހަމަޔަށް އެއްވެސް މީހަކު ހައްޔަރު ނުކުރެވުން އެއީ އަޅުގަނޑުމެން މި މަޖިލީހުން ގަބޫލުކުރާނެ، އަދި ހާއްސަކޮށް އެމްޑީޕީން ގަބޫލުކުރާނެ ކަމެއް ނޫން. އެމްޑީޕީގެ ފަލްސަފާއަކީ ވެސް، އެމްޑީޕީ އުފެދުނީ ވެސް އެ އަނިޔާވެރިކަމާ ދެކޮޅަށް މަސައްކަތް ކުރާ ޕާޓީއެއްގެ ގޮތުގަ. އެހެންވީމަ، އަޅުގަނޑު ވަރަށް ބޮޑަށް ކަންބޮޑުވޭ، އަދި އަޅުގަނޑު ގޮވާލަން 241 ކޮމިޓީއަށް މި މައްސަލަ ފުލުހުންގެ ތެރެއިން ދާގޮތް، ތަހުގީގު ކުރަމުން ދާގޮތް ގާތުން ބަލާ މިއަށް ވަރަށް ރަނގަޅަށް ފާރަވެރިވާން. އަޅުގަނޑުމެން މިއަދު ސަރުކާރަށް ނިސްބަތްވާ މެމްބަރުންނަށް މި ވާހަކަ މިނިވަންކަމާއެކު މިތާނގަ ދެކެވެނީ. މީގެ ކުރިން މިތާނގަ މަޖިލީހުގަ ވެސް އަދި އެހެން ތަނެއްގަ ވެސް ކުރެވުނު ކަމެއް ނޫން. އަޅުގަނޑުމެންނަށް ފުރިހަމަކަމާއެކު މިނިވަންކަމާއެކު މިތާނގަ ދެކެވޭ. އޭގެ ނަތީޖާއަކީ މި ސަރުކާރުން މިފަދަ ކަންކަމަށް، ހާއްސަކޮށް ލާއިންސާނީ ކަންކަމަށް މި ސަރުކާރުން އެއްބާރުލުން ނުދޭ ކަމުގެ ހެއްކެއް އެއީ. މިސާލަކަށް މީގެ ކުރީގެ ސަރުކާރު، ރައީސް ޔާމީނު ސަރުކާރު ކަންކުރި ގޮތް ދެންމެ އަޅުގަނޑަށްވުރެ ކުރިން ވާހަކަ ދެއްކެވި އިއްޒަތްތެރި މެމްބަރެއް ވެސް ހަމަ ފާހަގަކޮށްފައި. އިއްޒަތްތެރި ރިޔާސަތުގަ އިންނަވާ މަޖިލިސްގެ އިއްޒަތްތެރި ރައީސް މެމްބަރެއްގެ މައިކް އޮން ނުކުރާ ވާހަކަ. ސަރުކާރާ ދެކޮޅަށް ނޫނީ އަނިޔާވެރިކަމާ ދެކޮޅަށް ނޫނީ އޭރުގެ ރައީސް ޔާމީނާ ދެކޮޅަށް ކިރިޔާ ކުޑަ ކުޑަ ވާހަކައެއް ދައްކާލަން ވެސް އެ ފުރުސަތު އެއްވެސް މެމްބަރަކަށް އަދި އެއްވެސް ރައްޔިތަކަށް ވެސް ނުލިބޭ ވާހަކަ އެ އިއްޒަތްތެރި މެމްބަރު އެ ވިދާޅުވި. އެހެން އަޅުގަނޑު ގަބޫލުކުރަނީ ސަރުކާރުގަ ހާއްސަކޮށް ރައީސުލްޖުމްހޫރިއްޔާ ގޮތުގަ އިބްރާހިމް މުހައްމަދު ސޯލިހު ހުރެ މިކަހަލަ އެއްވެސް މައްސަލައެއްގަ އެގޮތަށް އެ ފުރުސަތެއް ނުދެއްވާނެކަން މި ރަނގަޅަށް ބެލި ތަހުގީގު ކުރެވުން މި މައްސަލާގަ ޝާމިލްވާ އެއްވެސް ފަރާތެއްގެ ކުށެއް ވާނަމަ އެ ފަރާތަކަށް ފުރިހަމަ އަދަބު ލިބޭނެ ކަމުގެ ފުރިހަމަ ޔަގީންކަން އަޅުގަނޑަށް އެބަ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ، އިއްޒަތްތެރި މެމްބަރު. ފެލިދޫ ދާއިރާ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ފާޒިލް ރަޝީދު. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އަދި މުޙައްމަދު އަސްލަމަށް ސުވަރުގޭގެ ބާއްޖަވެރި ނިޢުމަތް މިންވަރު ކޮށްދެއްވުމަށް ﷲ ޙަޟްރަތުގަ ދުޢާ ކުރާ ޙާލު، އެ ޢާއިލާއަށް ކެތްތެރިކަން މިންވަރު ކޮށްދެއްވުމަށް ވެސް އަޅުގަނޑު ދުޢާ ކުރަން. އަދި ޚާއްޞަ ގޮތެއްގަ މަޑުއްވަރި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މި މައްސަލަ، ކުއްލި މައްސަލަ ހުށަހަޅުއްވާ ދެއްވީތީވެ، މަޑުއްވަރި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރަށް ވެސް ނުހަނު އިޚްލާޞްތެރިކަމާއެކީގަ ޝުކުރު ދަންނަވަން. މިއަދު އަޅުގަނޑުމެން މަޑުއްވަރި ދާއިރާގަ އިއްޒަތްތެރި މެމްބަރު ހުށަހެޅުއްވި މައްސަލާގަ މި ކަން، މައްސަލަ ހިނގާދިޔަ ގޮތް، މިކަން ހިނގާދިޔަ ގޮތް ތަހުގީގު ކޮށްދިނުމަށް އެދިފަ އެބަވޭ. އެހެންވީމަ އެކަމަށް އަޅުގަނޑު ތާއީދު ކުރާ ވާހަކަ ދަންނަވާލަން. ދަންނަވާލަމުން އަޅުގަނޑު ހަމަ ޖުމްލަ ގޮތެއްގަ ދެތިން ވާހަކަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ. ހިންގަވާ އަޅުގަނޑުމެން ތަންކޮޅެއް ތަހުޒީބުވަމާ. އަޅުގަނޑުމެން އެމްޑީޕީން، ޕީޕީއެމުން އަދި ކޮންމެ ސިޔާސީ ޕާޓީއެއްވިޔަސް އަދި ކޮންމެ ސަރުކާރެއްވިޔަސް މި މައްސަލަތަކަށް ހައްލުތަކެއް އެބަ އަންނަންޖެހޭ. މި މައްސަލަތަކަށް ހައްލުތަކެއް އެބަ އަންނަންޖެހޭ. އަޅުގަނޑުމެންނަށް އަބަދުވެސް މި ދެއްކޭ ވާހަކަޔަކީ، އީވާން ނަސީމްގެ މަރުގެ މައްސަލަ، ޑޮކްޓަރ އަފްރާޝީމްގެ މަރުގެ މައްސަލަ، ރިލްވާންގެ މައްސަލަ، ޔާމީންގެ މައްސަލަ، އަދި މި ސަރުކާރުގެޔާ އަދި ކުރީ ސަރުކާރުގަ އެތައް ބައިވަރު މަރުތަކެއް ހިނގާދިޔަ މައްސަލަ. މި ސަރުކާރުގަވެސް އެބަހުރި މި ސަރުކާރު ފެށުނު އިރުގަ ބައިވަރު މަރުތަކެއް ހިނގާފަ. މަރަކީ އެމީ އަޅުގަނޑުމެން އަތުގަ އޮންނަ އެއްޗެއް ނޫން. އެހެން ނަމަވެސް، އެކަންކަން މަގުފަހިވާ ކަންތައްތައް ރަނގަޅުކުރުމަށްޓަކާ ކުރެވެން ހުރި މަސައްކަތަކީ އަޅުގަނޑުމެން އިންސާނުން އަތްމަތީގަ އޮންނަ ކަންތައްތައް ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. ރައީސް ނަޝީދުގެ މައްސަލާގަ ވެސް ވަކި ކަންތައްތަކެއް ހާސިލް ކުރުމަށްޓަކާ ސިޔާސީ މަންފާތަކެއް ހާސިލް ކުރާކަށް އަޅުގަނޑުމެން ނެތީމު. އަދި މި މަރުތަކާ ދޭތެރޭގަ ވެސް ސިޔާސީ މަސައްކަތްތަކެއް ހާސިލް ކުރާކަށް އަޅުގަނޑުމެން ނެތީމު. އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވާ ވާހަކަޔަކީ ޖުމްލަ ގޮތެއްގަ މިކަންކަން ހައްލުވާން އެބަ ޖެހޭ ދިވެހި ރާއްޖޭގަ. އަބަދުވެސް އަޅުގަނޑުމެންނަށް މި އިވެނީ މިކަހަލަ ކޮންމެސް ވާހަކައެއް، މަރެއްގެ ވާހަކަ، އަދި މީގަ އެއްވެސް ކޮޅެއް ދަމެއް ނުފެނި މިކަން ދިގުލައިގެން ދާކަން. މިކަން އެބަ ހައްލު އަންނަން ޖެހޭ. ކޮންމެ ސަރުކާރެއްވިޔަސް މިކަމަށް ހައްލެއް އެބަ އަންނަން ޖެހޭ. މިދެންނެވި މަރުތައް މީގެ ކުރިން މި އަޅުގަނޑަށް މިދެންނެވުނު މަރުތަކަށް ވެސް ކޮންމެސް އިންސާފެއް، އިންސާފުވެރިކަމާއެކީގަ މި މައްސަލަތައް ނިމެން އެބަ ޖެހޭ. ދިވެހިރާއްޖޭގެ މި މޮޅު ތަންކޮޅަކީ މިކަހަލަ ކޮންމެ މަރެއް ދިމާވިޔަސް މި ކަމެއް ނިމޭނެ ދުވަހެއް، ތާރީހެއް ނޫނިޔާމު މި އާއިލާއިން އޭގަ ހިތްހަމަޖެހުމެއް ލިބޭނެ ވަގުތެއް މި ދިވެހިރާއްޖޭގަ ނާންނަކަން ހިތާމައަކީ. އެހެންވީމަ ޖުމްލަ ގޮތެއްގަ ހުރިހާ ސަރުކާރަކުން ވެސް އަދި މި ޕީޕީއެމް ވިޔަސް އެމްޑީޕީ ވިޔަސް ހަމަ ހުރިހާ ބޭފުޅުން މަސައްކަތް ކުރަންވީ މިކަހަލަ މައްސަލަތައް ހައްލު ކުރަން ހަގީގަތުގަ. އަޅުގަނޑަށް ދެއްވި ފުރުސަތަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރާ ހާލު، މި މައްސަލަ ވީހާވެސް އަވަހަށް ތަހުގީގުކޮށް، މައްސަލައެއް އުޅޭ ކަމުގަ ވަންޏާމުން އެކަންކަން ނިންމާދިނުމަށް އަޅުގަނޑު ސަރުކާރަށް ގޮވާލާ ހާލު އަޅުގަނޑު ވާހަކަ ކުރުކޮށްލަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މަކުނުދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ރާއީ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު ވެސް މުޙައްމަދު އަސްލަމްއަށް ދާއިމީ ސުވަރުގޭގެ ނިޢުމަތް ލެއްވުން އެދި ދުޢާކުރަން. އަދި މި މަޖިލީހުގެ އިދާރާގެ މުވައްޒަފެއް ސައުދީއަށް ތަކެއް ފެމިލީގެ ހިތާމާގަ އަޅުގަނޑު ހަމަ ބައިވެރިވަން. އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ އިނގޭތޯ، އިއްޒަތްތެރި ރައީސް، 3 މިނެޓަކީ ވަރަށް ކުޑަކުޑަ ވަގުތުކޮޅެއް. އެކަމަކުވެސް ޔާމީން ސަރުކާރުގެ މުޅި ޖުމުލަ 16 މަރު އަޅުގަނޑު ކުޑަކޮށް ތަފްސީލް ކޮށްލާނަން. 2016ގަ ހައެއް، 2017ގަ ފަހެއް، 2018ގަ ތިން މީހަކު އަބުޅެ މަރު. ޖުމުލަ 16. އިނގޭތޯ، އޭގެ ތެރޭގަ ވަރަށް ލާއިންސާނީކޮށް މަރާލާފަވާ މި ކީމާ އަބްދުﷲ ރަޝީދު މޭޑޭގަ އިނގޭތޯ މަރާލާފަ ވަނީ ލާއިންސާނީކޮށް. އޭގެ ތެރޭ އަޅުގަނޑުމެން ބަލާ ދެން ހިއުމަން ރައިޓްސް ކޮމިޝަންގެ ވާހަކަ ދެއްކި. އަޅުގަނޑަކީ މިތަނުގެ ހިއުމަން ރައިޓްސް ކޮމިޝަންގަ މަސައްކަތް ކުރާ މީހެއް. އިނގޭތޯ އަޅުގަނޑުމެން ކުރީގެ ހިއުމަން ރައިޓްސް ކޮމިޝަން އަނެއް އަޅުގަނޑުމެން ކޮމިޓީއަށް ހާޒިރު ކުރި. ކުރިއިރު އެއްވެސް ކަމެއް ކޮށްފަ ނެތީ. ޗުއްޕުވެސް ނެތް ބުނެފަ. ހިއުމަން ރައިޓްސް ކޮމިޓީ އެކުލަވާލާފަ އޮތީ، ކޮމިޝަން އެކުލަވާލާފަ އޮތީ ފެމިލީ ޓްރީއެއް. މިތަނުގަ ބައެއް މެމްބަރުންގެ އަނބިންނާ ހިއުމަން ރައިޓްސް ކޮމިޝަންގެ ރައީސްގެ ކޮއްކޯފުޅުންނާ ޅިޔަނުންނާ އެންމެން ގޮސް މިގޮތަށް ޗުއްޕުވެސް ނެތް ބުނެލާފަ. ދެން މިތަނުގަ ވަރަށް ގިނަ މެމްބަރު ވާހަކަ ދައްކާ މިހާރު ހިއުމަން ރައިޓްސް ކޮމިޝަން މަސައްކަތެއް ނުކުރޭ. އިނގޭތޯ އަޅުގަނޑު ގުޅާލި، ރޭގަސް އަޅުގަނޑު ގުޅާލި. އެބޭފުޅުން ދަނީ ވަރަށް ގާތުން މަސައްކަތް ކުރަމުން. ހަމަ ފެމިލީއަށް ވެސް އެ މައުލޫމާތަށް ދެމުން ވަރަށް ވަގުތުކޮޅެއް ނަގާނެ އިނގޭތޯ ހުރިހާ ތަފްސީލެއް ހާމަކުރަން ވަގުތުކޮޅެއް. އެބޭފުޅުން ރިޕޯޓް ވެސް އިރާދަކުރެއްވިއްޔާ ނެރޭނެ. ދެން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވާ އަނެއް ކަމަކީ މި އަޅުގަނޑު މިތަނުގަ މި ބައިވަރު ވާހަކަތައް ދައްކާފަ އަޅުގަނޑު އެދެން ވަރަށް ހަމަ ލާއިންސާނީކޮށް މަރާލި ރަޝީދުގެ އާއިލާ އެ އިންސާފު ހޯދަ މިއަދު ދާ އިނގޭތޯ. އަޅުގަނޑުމެންނަށް ހަމަ އޮބެ މިހާރު އެ ފުރުސަތު އެ އާއިލާ ހަމަ އަބަ ދާން ޖެހޭ. އޭގެ އިހުމާލުވާ ފަރާތްތަކާ މެދު އަބަ ޖެހޭ ފިޔަވަޅު ވެސް އަޅަން. އަޅުގަނޑު އަސްލު ހަމަ ވަރަށް ހިތާމަ ކުރަން އިނގޭތޯ މިކަހަލަ ދެން ޝަރީފް އިނގޭތޯ ޕީއެންސީގެ ޝަރީފް، ޝަރީފަކީ ވަރަށް މާތްކަމަށް ހެދިގެން ހުރެ ދެމޫނު ދައްކާގެން އިއްޒަތްތެރި މެމްބަރ، މިތާގެ އިއްޒަތްތެރި މެމްބަރެއްގެ ނަން ވިދާޅުވާއިރު ކުރިޔަށް ބޭނުން ކުރައްވަންޖެހޭ އިއްޒަތްތެރި މެމްބަރު ވިދާޅުވެފަ، ދާއިރާ އެއްކޮށް ވިދާޅުވެފަ، މެމްބަރުގެ ނަން ވިދާޅުވެ. ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް މާފް ކުރައްވާތި މެމްބަރު އާދަމް ޝަރީފް އިނގޭތޯ، އިއްޒަތްތެރި މެމްބަރު އާދަމް ޝަރީފް. މި ބޭފުޅާ ވަރަށް ރީތި ވާހަކަ ދައްކާނެ، ވަރަށް މޫނު ދައްކާނެ، ވަރަށް މަޑުމައިތިރިކޮށް. އެކަ އޭގެ ބޭފުޅެއް ނޫން މީކީ އިނގޭތޯ. ރައްޔިތުންނަށް ދެމޫނު ދައްކާ. އެކަމަކު މިދިޔަ ޑިފެންސް މިނިސްޓަރ ކަމަށް ހުވާކޮށްގެން ހުރެ މި ހުރިހާ މަރުތަކެއް ދިޔައިރު ޗުއްޕުވެސް އަނގައިން ވެސް ބުނެލި ބޭފުޅެއް ނޫނޭ އިނގޭތޯ މިޔަކީ. ދެން އަޅުގަނޑު މިއަދު ހަމަ އަޅުގަނޑުގެ އެދުމަކީ އިނގޭތޯ އަޅުގަނޑު ދެކެން ވެސް ބޭނުންވާ ކަމެއް، އަޅުގަނޑުމެންނަކީ އެމްޑީޕީއަކީ މިކަހަލަ ކަންތައްތަކަށް ހަމަ އެންމެ އިސް ނަގާ. މިއަދު އަޅުގަނޑު ވަރަށް ދެކެން ބޭނުންވޭ އެމްޑީޕީގެ މިނިސްޓަރަކު ހޯމް މިނިސްޓަރު ކަމުގަ ހުރި ނަމޭ އަޅުގަނޑު މިއަދު ވަރަށް ބޮޑަށް ހިތަށް އަރާ ކަމެއް މީ. އޭރަށް އަޅުގަނޑުމެންނަށް މިހާރު ސްޕީޑު މާ ރަނގަޅު ސްޕީޑެއްގަ މިކަހަލަ ކަންތައްތަކަށް ވަރަށް ހަރުދަނާ ފިޔަވަޅުތައް ރަނގަޅު އަޅުގަނޑުވެސް ގަބޫލުކުރަން އަބަ ހިނގަމުން ދާކަން ޖަލު ތެރޭގަ ބައެއް ކަންތައް. އެކަމަކު އަޅުގަނޑުމެން ދެން ހުރި މުއައްސަސާތަކުންނާ އެކަންތައްތައް ފަންކްޝަން ކުރޭ. އެކަމަކު އަޅުގަނޑު ހަމަ ވަރަށް ދެކެން ބޭނުންވޭ އިނގޭތޯ އަނެއް ހޯމް މިނިސްޓަރަކަށް އަޅުގަނޑުމެންގެ އެމްޑީޕީގެ މިނިސްޓަރަކު ހުންނަ ދުވަސް. އެހެންވީމަ، އަޅުގަނޑު ހަމަ އެދެން، ކަމާބެހޭ މުއައްސަސާތަކުން މިކަންތައްތައް ހަމަ ވީހާވެސް ގާތުން ބަލާ ތަހުގީގުކޮށް، އަދި ހިއުމަން ރައިޓްސް ކޮމިޝަނުން ވެސް ހަމަ އެ އާއިލާޔަށް ވަރަށް ގާތުން މަސައްކަތްކޮށް، މިކަމުގެ ހަމަ އިންސާފް ދާންޖެހޭ ހިސާބަށް ގޮސްގެން އިންސާފު ލިބޭނެ. ހަމަ ވަރަށް ތަފްސީލީ މައުލޫމާތަކެއް ރައްޔިތުންނަށް ވެސް އިނގޭ ދިޔުން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ގައްދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ޒާހިރު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ވާދޫ ޖަނަވަރީގެ މުޙައްމަދު އަސްލަމް އަށް ސުވަރުގޭގެ ދާއިމީ ނިޢުމަތް ލައްވާށި. އަދި މުޙައްމަދު އަސްލަމްގެ މަންމަ ފައުޒިއްޔާ އަދި ބައްޕަ ޝާކިރަށް ކެތްތެރިކަން ދެއްވާށި. އާމީން. މި މައްސަލަ އިއްޒަތްތެރި ރައީސް ބެލެން ޖެހޭނެ މި މަޖިލީހުން ވެސް، ހިއުމަން ރައިޓް ކޮމިޝަނުން ވެސް ބެލެން ޖެހޭނެ މި ހިނގާފަ އޮތް ގޮތް. ކިހިނެއްތޯ މިކަން ހިނގާ ދިޔައީ؟ 241 ކޮމިޓީން ވެސް ބެލެން ޖެހޭނެ. ޖަލުގަ މިހާ މިވަރުގެ ކަމެއް ހިނގީ ޖަލުގެ މައްސަލައެއްތޯ، އިހުމާލުންތޯ، ނޫނިއްޔާ ހަގީގަތުގަ ވެސް ގައިދީގެ މުޙައްމަދު އަސްލަމްގެ ސިއްހީ މައްސަލަޔަކާ ގުޅިގެންތޯ، ކިހިނެއް ވެގެންތޯ، ކުއްލި ގޮތަކަށް ނިޔާވާން ޖެހުނީ، މަރުވާން ޖެހުނީ، ބެލެން ޖެހޭނެ. އަޅުގަނޑުމެންނަށް ސާފުވާން ޖެހޭ ކިހިނެއް ވެގެންތޯ. އިއްޒަތްތެރި ރައީސް، ގައިދީއަކު މުހައްމަދު އަސްލަމް ޖަލުގަ ހުރީ ސަރުކާރުގެ ބެލެނިވެރިކަމުގެ ދަށުގަ. އެހެންކަމުން މިކަން ހިނގިގޮތް ހާމަވާން އެބަޖެހޭ. މުހައްމަދު އަސްލަމްގެ ބައްޕަޔަށާ މަންމަޔަށް އެނގެން އެބަޖެހޭ މިކަން ހިނގާ ދިޔަ ގޮތް. އަޅުގަނޑު އެއްގޮތަކަށްވެސް މިކަން ހިނގީ މިހެންނޭ، މިކަން ހިނގީ އެހެންނޭ ދަންނަވަނީކީ ނޫން. އެހެން ނަމަވެސް، އާއިލާޔަށް ފިނިކަމެއް ލިބޭނީ ހަގީގަތް ހާމަވެގެން. އެހެންވީމާ، އަޅުގަނޑު އިހްލާސްތެރިކަމާއެއްކޮށް މި މަޖިލީހުގެ ކަމާބެހޭ ކޮމިޓީތަކުން އެދެނީ ވީހާވެސް އަވަހަކަށް މި މައްސަލަ ބަލާ، މިކަން ހިނގާދިޔަ ގޮތް އާއިލާޔަށް ހާމަކޮށްދިނުމަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އަދި މި މައްސަލައަށް އޮންނަނީ ވަގުތު އެއްގަޑިއިރު. އަދިވެސް އިއްޒަތްތެރި ހަތަރު މެމްބަރުން ފުރުސަތަށް އެދިވަޑައިގެންފައިވޭ. މައްސަލަ މި ހަތަރު މެމްބަރުންނަށް ފުރުސަތު ލިބެންދެން ކުރިއަށް ގެންދިޔުމަށް އިއްޒަތްތެރި މެމްބަރަކު ހުށަހަޅުއްވާ އެއަށް ތާއީދު ލިބި ވޯޓަކަށް އެހީމަ، އެ ވޯޓުން ފާސްވެއްޖިއްޔާ އަޅުގަނޑަށް ކުރިއަށް ގެންދެވޭނީ. މިވަގުތު އަޅުގަނޑު ފުރުސަތު އަރުވަން އިއްޒަތްތެރި މެމްބަރުން އެގޮތަށް ގެންދަން ބޭނުންފުޅު ވާކަމަށް ވާނަމަ، އެ މައްސަލަ ހުށަހަޅުއްވާ ދެއްވުމަށް. އަދި ފުރަތަމަ އިހަށް ހުށަހަޅުއްވާ ވަގުތު އިތުރުކުރަން ބޭނުންވާނަމަ ވަގުތު އިތުރުކުރުމަށް. ފަޒުލް، ފަޒުލް. މަގޭ އަނެއް. ފެލިދޫ ދާއިރާ އިއްޒަތްތެރި މެމްބަރު ފަޒުލް ރަޝީދު. އަދި އަޅުގަނޑު އިއްޒަތްތެރި ރައީސް ހުށަހަޅަން މި މައްސަލާގަ ވާހަކަ ދައްކަން ބޭނުންފުޅުވެފަ އެދިފަވާ ހުރިހާ ބޭފުޅުން ވާހަކަ ދައްކާ ނިމެންދެން މައްސަލަ ކުރިއަށް ގެންގޮސްދިނުމަށް. ޝުކުރިއްޔާ. ތާއީދު ކުރައްވާ އިއްޒަތްތެރި މެމްބަރަކު. މަކުނުދޫ ދާއިރާ އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު ރާއީ. ދެ ހުށަހެޅުމަށް އަޅުގަނޑު ތާއީދު ކުރަން. ޝުކުރިއްޔާ. އިދާރީ މޭޒުން ރަނގަބީލު ޖައްސާލަދެއްވުމަށް އެދެން، ވޯޓުގެ ރަނގަބީލު. އިއްޒަތްތެރި މެމްބަރުން ވާހަކަފުޅު ދައްކަވަން އިތުރު މެމްބަރަކު އެދިވަޑައިގަންނަވާ ނަމަ، ވޯޓުގެ ކުރިން ފުރުސަތަށް އެދިވަޑައިގަތުމަށް ދަންނަވަން. އަޅުގަނޑަށް ވޯޓަކަށް ދެންނެވެން އޮތީ މިތާގަ 22 އިއްޒަތްތެރި މެމްބަރުން ތިބެގެން. މިވަގުތު ތިއްބެވި މިތާ 15 އިއްޒަތްތެރި މެމްބަރުން. ބޭރުގެ އިއްޒަތްތެރި މެމްބަރުން ތިއްބެވިއްޔާ ވޯޓަށް ވަޑައިގަތުމަށް ދަންނަވާލަދެމުން އެދެން އަޅުގަނޑު އިއްޒަތްތެރި. މި އިއްޒަތްތެރި މެމްބަރުން ކާޑުކޮޅުތައް ޗެކްކޮށްލަ ދެއްވާ. އަޅުގަނޑު ވޯޓަށް މި ދަންނަވާލަނީ. ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 170 ވަނަ މާއްދާގެ ދަށުން މަޑުއްވަރީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އާދަމް ޝަރީފް ހުށަހަޅުއްވާފައިވާ ކުއްލި މައްސަލަ ވާހަކަފުޅު ދައްކަވަން އެދިވަޑައިގެންފައިވާ މެމްބަރުންނަށް ފުރުސަތު އަރުވާ ނިމެންދެން މި މައްސަލައިގެ ބަހުސުގެ ވަގުތު އިތުރުކުރުމަށް ފެލިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ފަޒުލް ރަޝީދު ހުށަހަޅުއްވާ، ފޮނަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު ޝާހިދު، މަކުނުދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު ރާއީ ތާއީދުކުރެއްވި ހުށަހެޅުމާ މެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓް ދެއްވުން އެދެން. ރައްޔިތުން މަޖިލީހުގެ ގަވާއިދުގެ 170 ވަނަ މާއްދާގެ ދަށުން މަޑުއްވަރީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އާދަމް ޝަރީފް ހުށަހަޅުއްވާފައިވާ ކުއްލި މައްސަލަ ވާހަކަފުޅު ދައްކަވަން އެދިވަޑައިގެންފައިވާ މެމްބަރުންނަށް ފުރުސަތު އަރުވާ ނިމެންދެން މި މައްސަލައިގެ ބަހުސުގެ ވަގުތު އިތުރުކުރުމަށް ފެލިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ފަޒުލް ރަޝީދު ހުށަހަޅުއްވާ، މަކުނުދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު ރާއީ ތާއީދުކުރެއްވި ހުށަހެޅުމާ މެދު އިއްޒަތްތެރި މެމްބަރުން ދެއްވި ވޯޓުގެ ނަތީޖާ. މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 87، ހާޒިރުވެ ތިބި މެމްބަރުންގެ އަދަދު 25، ފެންނަކަމަށް ވޯޓް ދެއްވި މެމްބަރުންގެ އަދަދު 21، ނުފެންނަކަމަށް ވޯޓް ދެއްވި މެމްބަރުންގެ އަދަދު 0، ވަކިގޮތަކަށް ވޯޓް ދޭން ބޭނުން ނުވާކަމަށް ވޯޓް ދިން މެމްބަރަކު ނެތް. ވޯޓުގަ ބައިވެރިވި މެމްބަރުންގެ އަދަދު 21، ފާސްވާން ބޭނުންވާ އަދަދު 11، އެހެންވީމަ މި ފާސްވެއްޖެ. އަދި އަޅުގަނޑު މިހާރު ފުރުސަތު މި އަރުވަނީ ފުނަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު ޝާހިދު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މަރްޙޫމަށް ސުވަރުގެ މިންވަރު ކުރައްވާ، މަރްޙޫމްގެ އާއިލާއަށް ކެތްތެރިކަން ދެއްވާށި. އާމީން. އިއްޒަތްތެރި ރައީސް، އެމްޑީޕީގެ އަސާސްތަކުގެ ތެރޭ ހިމެނޭ އެންމެ މުހިއްމު ކަންތައްތަކުގެ ގޮތުގަ އަޅުމެން ފާހަގަކުރަމުން ފެށުނީއްސުރެ މި އަންނަނީ، އިސްލާމް ދީނާ އިންސާފު ޤާއިމް ކުރުމާ، އިންސާނީ ހައްގުތައް ހިމާޔަތް ކުރުން ފަދަ މުހިއްމު ކަންކަން. ފަހަރުގަ ޕީޕީއެމްގެ ބޭފުޅުންނަށް އެމްޑީޕީގެ މި މުހިއްމު އަސާސްތައް އެނގިވަޑައި ނުގެން އޮތީމަ، މި ބާވަތުގެ މައްސަލަތައް ހުށަހަޅުއްވާއިރުގަ ސިޔާސީ ވެވަޑައިންނަވަނީ ކަމަށް ވެދާނެ. އަޅުމެން އެއްއިރަކުވެސް ނުބަލަން ކޮން ބޭފުޅެއްތޯ މައްސަލަ ހުށަހަޅުއްވަނީ، ކޮން ޕާޓީއަކުންތޯ މި ބާވަތުގެ މައްސަލަތަކާ މެދު ކަންބޮޑުވަނީ، އަޅުމެން އެއްއިރަކުވެސް ނުބަލަން. އަޅުމެން ބަލަނީ މައްސަލަޔަކީ ކޮބާ؟ މި މައްސަލަޔަކީ އަޅުމެން އިންތިހާޔަށް ކަންބޮޑުވާ މައްސަލަ. ޚާއްޞަކޮށް ދައުލަތުގެ ބެލުމުގެ ދަށުގަ ހުރި އެއްވެސް މީހަކު، ޖަލުގަ ޕޮލިހުންގެ ބެލުމުގެ ދަށުގަ ހުންނަ އެއްވެސް މީހަކަށް އަނިޔާވެރިވުމަކީ އަޅުމެން އެއްގޮތަކަށް ވެސް ޤަބޫލުކުރާ ކަމެއް ނޫން. އެކަން ކުރާކަށް އަޅުމެން ފުރުސަތެއް ވެސް ނުދޭނަން. އެފަދަ ކަމަކާމެދު ޝައްކު ވީމާ، މިތަނަށް މައްސަލަ ހުށަހެޅުނީމަ، އަޅުމެން ކަންކުރާ ގޮތް ވަރަށް ސާފުކޮށް މިއަދު މަޑުއްވަރީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރަށް އެނގިވަޑައިގަންނަވާ. އެބޭފުޅުންގެ ދެތިން ބޭފުޅުން މި ތިއްބަވަނީ. އަޅުމެން މި ތިބެނީ މުޅި އެއްކޮށް. އަޅުމެން މިކަމުގެ އެއްބާރުލުން ނުދީ މިތަނުން ކޮން ގޮތަކުން ކިހިނެއްތޯ އެބޭފުޅުން އެއްވެސް މައްސަލަޔަކާ މެދު އެއްވެސް އެއްޗެއް ވިދާޅުވާނެ؟ ވިދާޅެއް ނުވެވޭނެ. އަޅުމެންގެ ރުހުމާ އެކު ނޫނީ އެބޭފުޅުންނަށް ކުރެއްވޭނެ އެއްވެސް ކަމެއް ނޯންނާނެ. އަޅުމެން މިތިބީ މިބާވަތުގެ މައްސަލަތައް ބަލާ، ސަރުކާރުގެ ތެރެއިން ތަހުގީގު ކުރެވި، އެކަމުގެ އިހުމާލުވާ ކޮންމެ ފަރާތަކަށް އެ ދޭންޖެހޭ އަދަބެއް ދިނުމަށް ސަރުކާރަށް އަބަދުމެ މަދަދު ދޭ ބައެއްގެ ގޮތުގަ. އިއްޒަތްތެރި ރައީސް، މީ ބޮޑު މައްސަލައެއް. އަޅުގަނޑު ސަރުކާރަށް ގޮވާލަން އެއްވެސް ފަރާތަކުން، ފަހަރުގަ ޖަލު ބަލަހައްޓަވާ ފަރާތްތަކުގެ ތެރެއިން ފަރާތެއް މިކަމުގެ ޒިންމާ ނަންގަވަން ޖެހިވަޑައިގެންފާނެ. ނޫންނަމަ ހަމަ ގުދުރަތީ މަރަކުން މަރުވީ ކަމަށް ވެސް ވެދާނެ. އެކަން އަޅުމެންނަށް އެނގޭނީ އެ ތަހުގީގު ކުރެވިގެން. މިބާވަތުގެ ކަމަކާމެދު ކުޑަވެސް ޝައްކެއް ވަހުމެއް އުފެދިއްޖެނަމަ، ސަރުކާރުގެ ކަމާ ގުޅުންހުރި އިދާރާތަކުން މި މައްސަލަތައް ބަލާ އެކަށީގެންވާ ތަހުގީގެއް ކުރެވި، މިކަމުގެ އެ ޝައްކު އުފައްދާ ފަރާތްތަކަށް އެކަށީގެންވާ ޖަވާބެއް އެރުވެން ޖެހޭނެ. އެހެންވީމަ، މަޑުއްވަރީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުށަހަޅުއްވާފަ މިއޮތް މައްސަލަޔާ މެދު އަޅުގަނޑު ދަންނަވަން އޮތީ، އަވަހަށް ތަހުގީގު ކުރައްވާށޭ. ތަހުގީގު ކުރައްވާ އަވަހަށް މި މައްސަލަ ނިންމަވާ، މައްސަލަ ހުށަހެޅުއްވި ފަރާތަށް އެކަށޭނެ ޖަވާބެއް ދެއްވާ، މި މައްސަލަ އަވަހަށް ނިންމަވާ ދެއްވާށޭ. މިއީ މި ސަރުކާރުން އުފަލާއެކު ކުރައްވާނެ ކަމެއް. މިކަމާ މެދު އެއްވެސް ބޭފުޅަކު ޝައްކު ކުރައްވާނެ ކަމެއް ނެތް. އަޅުމެންގެ މި ސަރުކާރަކީ ތިބޭފުޅުންގެ ތި ކަންބޮޑުވުންތަކަށް ތަސައްލީ ހޯދާ ދޭނެ ސަރުކާރެއްކަން އަޅުމެން ދިވެހި ރައްޔިތުން ގަބޫލު ކުރާނެ. ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އާދެ، މިހާރު އަޅުގަނޑު އިންޓަވަލްގެ ހުސް ވަގުތުކޮޅު އިއްޒަތްތެރި މެމްބަރުންނަށް އަރުވަން. އިންޓަވަލަށް ފަހު އަޅުގަނޑުމެން ޖަލްސާ ކުރިއަށް ގެންދަން ފަށާއިރު ފުރަތަމަ ފުރުސަތު އަޅުގަނޑު އަރުވާނީ ވާކަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ޒިޔާދު.